ជាបន្តទៅនេះសូមស្វាគមន៍រាល់ការតាមដានស្ដាប់របស់វិទ្យុខ្មែរប៉ុស KPR ដែលផ្សាយចេញពីទីក្រុងឡុងបិចរដ្ឋកាលីហ្វ័រញ៉ាសហរដ្ឋអាមេរិកលំដាប់តទៅនេះសូមអញ្ជើញតាមដានស្ដាប់នៅមេតិការព័ត៌មានប្រចាំថ្ងៃពីទីក្រុងភ្នំពេញ នៅប្រទេសកម្ពុជានាងខ្ញុំហេងស្រីនិចរួមជាមួយសហការីសូមគោរពជម្រាបសួរលោកស្រីអ្នកនាងកញ្ញាដែលកំពុងតាមដានស្ដាប់ការផ្សាយរបស់វិទ្យុខ្មែរប៉ុស្តិ៍ទាំងក្នុងនិងក្រៅប្រទេសជាទីមេត្រីនាងខ្ញុំសូមជូននៅកម្មវិធីផ្សាយសម្រាប់ថ្ងៃអង្គារ11រោចខែចេស្ឆ្នាំរកានៅភាសាពុទ្ធសករាជ2561ត្រូវនឹងថ្ងៃទី20ខែមិថុនាគ្រិស្តសករាជ2017 ជាកិច្ចដំបូងសូមអញ្ជើញលោកលោកស្រីអ្នកនាងកញ្ញាតាមដានស្ដាប់នៅមេតិការប្រចាំថ្ងៃរបស់វិទ្យុខ្មែរប៉ុស្តិ៍ដារូមីនសង្គមស៊ីវិលលើកឡើងថាការប្រែប្រួលអាសនៈឃុំសង្កាត់អាណត្តិនេះនឹងជំរុញឲ្យអ្នកនយោបាយប្រកួតគ្នាយកចិត្តទុកដាក់ពលរដ្ឋម្ចាស់ឆ្នោតអត្ថបទចំណេះដឹងទូទៅស្ដីអំពីដំណាក់ប្រេងយួនស្រកលើក្រដាសសខ្មែរភាគទី8ចាសសម្រាប់ចុងបញ្ចប់នៃកម្មវិធីផ្សាយរបស់វិទ្យុខ្មែរប៉
2ដែលជាភាគបញ្ចប់ចាអលងអ្នកនាងជាទីមេត្រីលំដាប់តទៅនេះនាងខ្ញុំសូមជូននៅព័ត៌មានសង្គមស៊ីវិលលើកឡើងថាការប្រែប្រួលអាសនៈឃុំសង្កាត់អាណត្តិនេះនឹងជំរុញឲ្យអ្នកនយោបាយប្រគួតគ្នាយកចិត្តទុកដាក់ពលរដ្ឋម្ចាស់ឆ្នោតលោកសុកសានរាយការណ៍ជូនព័ត៌មាននេះអង្គការសង្គមស៊ីវិលមួយចំនួនលើកឡើងថាការប្រែប្រួលអាសនៈឃុំសង្កាត់អាណត្តិទី4នេះនឹងជំរុញឲ្យអ្នកនយោបាយប្រគួតគ្នាយកចិត្តពលរដ្ឋដើម្បីបានឈ្នះការបោះឆ្នោតជាតិឆ្នាំ2018ខាងមុខតាមលទ្ធផលក្រៅផ្លូវការសម្រាប់ការបោះឆ្នោតជ្រើសរើសក្រុមប្រឹក្សាឃុំសង្កាត់អាណត្តិទី4នេះគណៈបកប្រជាជនបានបាត់បង់តំណែងមេឃុំនិងចៅសង្កាត់សរុបអស់ជិត500ដែលចំនួននេះបានទៅលើគណៈបកសង្គ្រោះជាតិដែលជាបកប្រឆាំងនាយកប្រតិបត្តិនៃមជ្ឈមណ្ឌលសម្ព័ន្ធភាពការងារនិងសិទ្ធិមនុស្សលោកមឿនតុលាលើកឡើងថាការប្រែប្រួលអាសនៈនៅថ្នាក់ឃុំសង្កាត់អាណត្តិនេះលោកថាពលរដ្ឋម្ចាស់ឆ្នោតបានផ្ដល់ដំណឹងមានថ្មីមួយទៀតដល់បកកណ្ដាលអំណាចបន្ទាប់ពីបោះឆ្នោតជាតិឆ្នាំ2013ឲ្យពង្រឹងប្រសិទ្ធភាពនៃការដោះស្រាយបញ្ហារបស់ពួកគេនិងថាក៏ជាការសាក់ល្បងទទួលយកគោលនយោបាយបណ្ដោះអាសន្នរបស់បកប្រឆាំងដែរលោកមឿនតុលាយដឹងទៀតថាកត្តាអ្នកធ្លាក់ចំនួនគាំទ្រនិងអ្នកកើនសម្លេងនៅពេលនេះនឹងជំរុញឲ្យពួកគេប្រគួតគ្នាធ្វើកម្លាយទម្រង់យកចិត្តម្ចាស់ឆ្នោតកាន់តែខ្លាំងសម្រាប់ដណ្ដើមកៅអីក្នុងសភាដើម្បីបានកាន់អំណាចនៅឆ្នាំក្រោយនេះបើតាមលោកមឿនតុលាផលប្រយោជន៍ដែលពលរដ្ឋទទួលបានពីការប្រគួតប្រជែងរបស់អ្នកនយោបាយពីពេលនេះរហូតដល់ឆ្នាំ2018នោះរួមមានសេវាសាធារណៈលឿនគ្មានអំពើពុករលួយគ្មានការបណ្ដេញចេញទាំងបង្ខំការដំឡើងប្រាក់ឈ្នួលកម្មករដំឡើងប្រាក់ខែរដ្ឋមន្ត្រីរាជការគ្រូបង្រៀននិងកំណែទម្រង់ប្រព័ន្ធយុតិធ្ធាជាដើមចំណែកអ្នកវិភាគនយោបាយវ័យក្មេងលោកឆាំមន្ថេតលើកឡើងថាចាប់ពីបោះឆ្នោតជាតិឆ្នាំ2013មកបកកណ្ដាលអំណាចបានប្រឹងប្រែងធ្វើកំណែទម្រង់ជាច្រើនដូចជាកំណែទម្រង់សេវាសាធារណៈដំឡើងប្រាក់ឈ្នួលកម្មករក្នុងវិស័យកាត់ដេរវិស័យសុខាភិបាលមន្ត្រីរាជការនិងថាថ្មីៗនេះបានប្រកាសដំឡើងប្រាក់ខែដល់មន្ត្រីឃុំសង្កាត់ជាដើមបើទោះបីកំណែទម្រង់នោះមិនទាន់ឆ្លើយតបទៅនឹងបញ្ហារបស់ពលរដ្ឋក៏ដោយលោកឆាំមន្ថេនវិភាគថាការប្រែប្រួលអាសនៈឃុំសង្កាត់នេះពេលនេះហាក់បានបង្ហាញថាកំណែទម្រង់កាន់តែមានសន្ទុះ
នៅពេលបកកាលអំណាចកាន់តែធ្លាក់ចុះប្រជាប្រិយភាពស្រដៀងគ្នានេះដែរនាយកប្រតិបត្តិមជ្ឈមណ្ឌលប្រជាពលរដ្ឋដើម្បីអភិវឌ្ឍនឹងសន្តិភាពលោកយ៉ងកំអេងលើកឡើងថាការប្រែប្រួលអាសនៈនៅឃុំសង្កាត់ពេលនេះលោកថាជាបទពិសោធន៍របស់បកកាលអំណាចក្នុងការពង្រឹងប្រសិទ្ធភាពដោះស្រាយដើម្បីឆ្លើយតបទៅនឹងបញ្ហារបស់ពលរដ្ឋម្ចាស់ឆ្នោត ខ្ញុំសុកសានមជ្ឈុំខ្មែរប៉ុស្តិ៍លោកអ្នកនឹងដឹងពីព្រឹត្តិការណ៍ថ្មីៗស្ដីពីទស្សនៈយុវជនសង្គមនិងនយោបាយនៅកម្ពុជា ចាស់ព័រមីនដែលរៀបរៀងដល់នាងខ្ញុំនាពេលនេះសូមចាប់តែត្រឹមប៉ុណ្ណេះចាអរលោកអ្នកនាងជាទីមេត្រីលំដាប់តទៅនេះនាងខ្ញុំសូមជូននៅអត្ថបទចំណេះដឹងទូទៅស្ដីអំពីដំណាក់ប្រេងយួនស្រក់លើក្រដាសសខ្មែរភាគទី 8 ចាសសម្រាប់អត្ថបទចំណេះដឹងនេះជម្រាបជូនដល់លោកមីកសវណ្ណរាបាទនៅថ្ងៃនេះស្ដីអំពីដំណក់ប្រេងយួនសក់លើក្រដាសសខ្មែរដែលរៀបចំចងក្រងដោយខ្ញុំបាទមីកសវណ្ណរានិងព្រះគ្រូចៅអធិការវត្តនៅសហរដ្ឋអាមេរិកព្រះនាមព្រះភិក្ខុវងហេងរស់ដែលបានធ្វើកិច្ចសហការផ្ដល់នៅឯកសារឲ្យគ្នាទៅវិញទៅមកដើម្បីជាបំណងក្នុងការបង្ហាញនៅអ្វីជាការពិតនៃប្រវត្តិសាស្ត្រនិងអ្វីជាកំហុសខុសឆ្គងពីអតីតកាលដើម្បី ឲ្យកុលបុត្រកុលធីតាខ្មែរជំនាន់ក្រោយបានយល់ដឹងអំពីការគ្រោះថ្នាក់និងការពង្រឹងនៅជាតិសាសរបស់ខ្លួននាពីពេលបច្ចុប្បន្នទៅថ្ងៃអនាគតប្រទេសជាតិមួយកាលណាបបាត់បង់នៅប្រវត្តិសាស្ត្រពីអតីតកាលរបស់ខ្លួនធ្វើឲ្យប្រជាពលរដ្ឋនៃប្រទេសជាតិនីមួយៗនោះមានបញ្ហានៃការមិនមានភាពសាមគ្គីឬក៏ទឹកចិត្តនៃជាតិនិយមការស្រឡាញ់មាតុភូមិរបស់ខ្លួនជាដើមនោះឧបករណ៍របស់ក្រុងហាណូយសម្រាប់ត្រួតពិនិត្យកុបកម្ម យួនកុម្មុយនីស្តបានចាប់អនុវត្តឧបករណ៍នយោបាយចំនួន2ករណីដើម្បីត្រួតពិនិត្យលើកុបកម្មនៅកម្ពុជាខ្មែរវៀតមិញគឺខ្មែរកុម្មុយនីស្តដែលបានហ្វឹកហ្វឺននៅយួនខាងជើងតាំងតែពីឆ្នាំ1968និងគណៈកម្មាធិការសម្ព័ន្ធការដែលបានបង្កើតឡើងក្រោយរដ្ឋប្រហារលន់នល់ភ្លាមៗឧបករណ៍នយោបាយទាំងពីរប្រភេទនេះពឹងផ្អែកទៅលើវត្តមានរបស់កងឯកភាពយោធាយួនខាងជើង និងរណសេជាតិរំដោះជាតិយួនខាងត្បូងឬវៀតកុងនៅកម្ពុជាបើទោះបីជាយ៉ាងនេះក៏ដោយក៏កិច្ចការពារដ៏សម្បើមនេះនៅមិនទាន់គ្រប់គ្រាន់សម្រាប់កិច្ចការដែលនឹងកើតឡើងនៅក្នុងផ្លូវនយោបាយឡើយពួកបះបោកខ្មែរមាននានាការនយោបាយ3ក្រុមផ្សេងៗគ្នាពួកសេហនុនិយមពួកខ្មែរវៀតមិញនិងពួកខ្មែរក្រហមជាដើមកម្មាភិបាលនិងយោធាខ្លះរបស់ហ្វុងដែលជារណសេសង្គ្រោះជាតិកម្ពុជា ជាអ្នករាជានិយមរបស់សម្ដេចសៀនុដែលហៅថាខ្មែររំដោះប៉ុន្តែអ្នកសេហនុនិយមមិនដែលមានអំណាចពិតប្រាកដទេអំណាចនយោបាយនៅក្នុងហ្វុងស្ថិតក្នុងកណ្ដាប់ដៃពួកខ្មែរកុម្មុយនីស្តទោះបីជាយ៉ាងណានោះគ្មានពួកខ្មែរវៀតមិញណាម្នាក់បានកាន់អំណាចទេនៅក្នុងចំណោមខ្មែរកុម្មុយនីស្តទាំងនោះតំណែងខ្ពស់ខាងនយោបាយនិងយោធានៅក្នុងហ្វុងនិងក្នុងកងទ័ពត្រូវបានកាន់កាប់ដោយពួកអ្នកនិយមម៉ៅដែលបកកុម្មុយនីស្តកម្
ពួកខ្មែរវៀតមិញមិនដែលបានទទួលតំណែងជាថ្នាក់ដឹកនាំនៅក្នុងអង្គការបដិវត្តកម្ពុជាទេសូម្បីការពីនៅក្នុងឆ្នាំ1970និងឆ្នាំ1971ដែលពួកគេកាន់កាប់កិច្ចការរដ្ឋពីថ្នាក់ភូមិដល់ថ្នាក់តំបន់ដែលស្ថិតក្រោមយួនត្រួតត្រានោះក៏ដោយពុំបានមានឃើញតំណែងខ្ពង់ខ្ពស់ណានោះទេ មានផ្ទាំងដូចជាកម្មាភិបាលយោធាខ្មែរវៀតមិញខ្លះបានត្រូវគេកាត់បន្ថយជាថ្នន្តរៈសាសដែលខ្លួនធ្លាប់មាននៅវៀតណាមខាងជើងនៅពេលណាមួយពួកគេរួមទាំងកម្មាភិបាលនយោបាយនិងត្រូវកំចាត់ចោលដោយពួកប៉ុលពតហេតុនេះហើយបានជានៅពេលឡើងកាន់អំណាចប៉ុលពតនិងក្រុមរបស់គាត់បានរក្សាទុកបកនិងរចនាសម្ព័ន្ធយោធាឲ្យនៅឯករាជ្យពីវៀតណាមវិធីប្រើរនុកក្នុងរបស់ហាណូយដើម្បីត្រួតត្រាបដិវត្តរបស់ របស់ខ្មែរកុម្មុយនីស្តបានត្រូវទទួលការវាយបកវិញ
ក្រោយពេលទំនាក់សម្ដេចនរោត្តមសីហនុភ្លាមយួនកុម្មុយនីសបានបង្កើតគណៈកម្មាធិការសម្ព័ន្ធការដើម្បីចាត់ចែងទំនាក់ទំនងរវាងយួនខាងជើងនិងតបវៀតកុងមួយផ្នែកនិងមួយផ្នែកទៀតជាមួយខ្មែរកុម្មុយនីគណៈកម្មាធិការសម្ព័ន្ធការមានភារកិច្ចចំហធំពីរទីមួយផ្ដោតដំណឹងដល់ខ្មែរកុម្មុយនីអំពីគោលការណ៍នយោបាយរបស់បកកុម្មុយនីវៀតណាមជាពិសេសថាតើវៀតណាមគិតយ៉ាងដូចម្ដេចក្នុងការតស៊ូប្រឆាំងនឹង សหรัฐอเมริกาภารกิจធំមួយទៀតដែលគឺជួយខ្មែរក្នុងការផ្ដល់អ្នកជំនាញការផ្នែកយោធាផ្នែកសេដ្ឋកិច្ចផ្នែកសន្តិសុខនិងផ្នែកសុខាភិបាលទី2នេះជាភារកិច្ចលក្ខមុខគឺមានមុខងារក្នុងការជួយដោះស្រាយចំនួនរវាងក្របខ្មែរក្រហមនិងយួនកុម្មុយនីគណៈកម្មាធិការសម្ព័ន្ធការមានឈ្មោះមួយទៀតថាគណៈកម្មាធិការក្រុមប្រឹក្សា ការប្រជុំមុខដាក់គ្នាជាលើកដំបូងរវាងស្បយួនកុម្មុយនីនិងខ្មែរកុម្មុយនីក្នុងរយៈពេល2ឆ្នាំចុងក្រោយរដ្ឋប្រហាររបបស៊ីណាប្រមុខឡុនណុលថ្មីបាហាណូយមានការប្រុងប្រយ័ត្នក្នុងការដឹកនាំក្រុមខ្មែរបះបោកដោយក៏នៅតែមានការប៉ះទង្គិចគ្នាជារឿយៗរវាងយួនកុម្មុយនីនិងខ្មែរក្រហមនៅពេលដែលស្បប្រៃខ្មែរកានឡើងចំទោសនៅពេលដែលស្បប្រៃខ្មែរកានចំនួនឡើងយ៉ាងឆាប់រហ័សនោះសូម្បីតែមុនឆ្នាំ1960 ក៏មេដឹកនាំកម្ពុជាបានសន្និដ្ឋានដែរថាយួនមិនមែនជាសម្ព័ន្ធមិត្តគួរជាទីទុកចិត្តបានឡើយពេលដែលបកកុម្មុយនីស្តកម្ពុជាបានសម្រេចថាងើបបះបោប្រឆាំងនឹងរដ្ឋាភិបាលសម្ដេចនរោត្តមសីហនុនៅឆ្នាំ1968យួនកុម្មុយនីស្តបានប្រកាសមិនគាំទ្រប៉ុន្តែបើទោះជារដ្ឋប្រហារនៅសម័យរបបលោកលន់នល់ក្នុងឆ្នាំ1960បានប្តូរទិសនយោបាយរបស់ហាណូយនៅកម្ពុជា ដើម្បីឲ្យយួននិងខ្មែរកុម្មុយនីស្តមានសត្រូវរួមគ្នាក៏ដោយក៏ភាពលេចឡើងធ្លោនៃចំណងត្រួតត្រារបស់ក្រុងហាណូយទៅលើក្រុមខ្មែរបះបោហាក់ដូចជាបានធ្វើឲ្យមេដឹកនាំបកកុម្មុយនីស្តកម្ពុជាងាកបែរទៅប្រឆាំងនឹងយួនកុម្មុយនីស្តវិញនៅក្នុងសម័យប្រជុំសភាបកខែកញ្ញាឆ្នាំ1961មេបកកុម្មុយនីស្តកម្ពុជាបានតាំងចិត្តថាយួនជាសត្រូវដ៏ធំយូអង្វែងរបស់កម្ពុជា សេចក្តីសម្រេចចិត្តមួយក៏បានធ្វើឡើងដើម្បីដេញតបនឹងកម្មាភិបាលយួនកុម្មុយនីស្តចេញបើគិតទៅតាមសន្និទានភាពភាពសមហេតុសមផលនៃសេចក្តីសម្រេចចិត្តរបស់បកកុម្មុយនីស្តកម្ពុជានេះគេគួរកត់សម្គាល់ថានៅពេលនោះកងទ័ពរដ្ឋាភិបាលលន់នល់មានចំនួនច្រើនជាងកងទ័ពកុម្មុយនីស្តនៅស្រុកខ្មែរហើយដែលបីភាគ4នៃកងទ័ពកុម្មុយនីស្តទាំងនោះជាជនជាតិយួនទៅទៀតសំខាន់ជាងនេះទៅទៀតក៏ថាការនោះយួនកុម្មុយនីស្ត មិនទាន់បានជួចជ្រាបពីនយោបាយរបស់បកកុម្មុយនីស្តកម្ពុជានៅឡើយទេដែរឯកសារមួយរបស់យួនវៀតកុងដែលបានផ្សាយដល់គ្រប់កងឯកភាពយួនកុម្មុយនីស្តប្រតិបត្តិការក្នុងកម្ពុជានៅខែតុលាឆ្នាំ1961បានធ្វើឲ្យមានការប្រុងប្រយ័ត្នចំពោះចំនួនរវាងកងកម្លាំងជាមិត្តនិងកងកម្លាំងរបស់យើងឯកសារនោះនិយាយអំពីតម្រូវការដើម្បីកែលម្អនៅគុណវិបត្តិទាំងឡាយដែលប៉ះពាល់ដល់មិត្តភាពនៃបកនិងប្រទេសទាំងពីរ ប៉ុន្តែឯកសារនោះមិនបានដើរបញ្ជាក់ថាចំនួននោះជាចេតនានយោបាយរបស់មេដឹកនាំខ្មែរក្រហមទេនិងបានសុំឲ្យមានការសម្រុះសម្រួលអាកប្បកិរិយាពីខាងភាគីកម្មាភិបាលនិងកងទ័ពយួនដែលខ្លឹមសារមានយ៉ាងដូចនេះតែយើងដោះស្រាយទំនាស់ដែលតែងតែកើតមានឡើងជារឿយៗរវាងភាគីទាំងពីរនេះឲ្យបានត្រឹមត្រូវដោយរបៀបណាជាមួយនឹងកម្លាំងប្រយុទ្ធដ៏ធំមួយដែលប្រតិបត្តិការនៅក្នុងសាធារណរដ្ឋខ្មែរ ការប៉ះទង្គិចគ្នានៃភាគីទាំងសងខាងគឺជាការមួយដែលកិច្ចមិនផុតប្រជាជនទាំងពីរមានភាពខុសប្លែកគ្នាមួយយើងត្រូវខំធ្វើការប្រឹងប្រែងជាវិជ្ជមានដើម្បីកាត់បន្ថយនិងដោះស្រាយនៅទំនាស់នេះឲ្យបានសមស្របដោយគេមានការព្រួយបារម្ភចំពោះបកទាំងពីរនិងប្រជាជននៃប្រទេសទាំងពីរយើងត្រូវរក្សាភាពស្ងប់ស្ងៀមនិងភាពមិនលំអៀងដើម្បីត្រួតពិនិត្យមើលឲ្យបានត្រឹមត្រូវថាតើវិបត្តិនោះ បណ្ដាលមកពីខាងយើងគឺភាគីខ្មែរឬក៏ពីភាគីខាងសត្រូវយើងត្រូវយល់ថាការទទួលខុសត្រូវនៃបករបស់យើងគឺដើម្បីរឹតចំណងសាមគ្គីភាពរវាងបកខ្មែរនិងបកវៀតណាមដើម្បីផ្ចាញ់សត្រូវរួមមួយខែបន្ទាប់ពីសេចក្តីសម្រេចបណ្ដេញរបស់មេបកកុម្មុយនីស្តកម្ពុជាមកកំថាឡាយដល់ទៅយួនកុម្មុយនីស្តសូម្បីតែមេខ្មែរបះបោខ្លះក៏មិនបានដឹងពីរឿងនេះផងដែរ នៅដើមឆ្នាំ1976ក្នុងពេលដែលកងឯកភាពធំៗជាច្រើនរបស់យួនខាងជើងបានដកចេញដោយស្ម័គ្រចិត្តពីកម្ពុជាដើម្បីវាលោកវៀតណាមខាងត្បូងកម្មាភិបាលខ្លះនៃហ្វុងគឺរណសិរ្សរួបរួមរំដោះជាតិខ្មែរក៏ត្រូវបានបញ្ជាមិនឲ្យទាក់ទងនឹងយួនដែរសារាចរមួយចេញពីគណៈកម្មាធិការហ្វុងតំបន់23ក្នុងខេត្តកណ្ដាលបានដាក់បញ្ជាថានៅពេលឆែកឆេលិខិតធ្វើដំណើររបស់កម្មាភិបាលឬយូសំទោស
និងកងកម្លាំងយើងដែលបណ្ដាលឲ្យអន់ថយដល់អធិបតេយ្យភាពរបស់យើងទីបំផុតដើម្បីរក្សាមិត្តភាពរវាងខ្មែរនិងវៀតណាមខ្ញុំសូមស្នើដល់មិត្តអរីកាមកខ្ញុំនៅឧបតិហេតុដែលកើតមានឡើងខ្ញុំបដិញ្ញាថានឹងដាក់ទណ្ឌកម្មជាតំនួនដល់អ្នកធ្វើខុស ចាសអត្តបទចំណេះដឹងទូទៅដែលលោកអ្នកនាងទើបតែបានស្ដាប់នាពេលនេះសូមស្លេះទៅត្រឹមនេះសិននាថ្ងៃស្អែកនាងខ្ញុំនឹងចាក់ផ្សាយនៅភាគបន្តជាបន្តទៀតដូច្នេះសូមអរលោកអ្នកនាងកញ្ញារងចាំស្ដាប់កុំបីខាន នាទីឆ្ពោះទៅកាន់សច្ចធម៌សង្គម ចាសសម្រាប់ចុងបញ្ចប់នៃកម្មវិធីផ្សាយរបស់វិទ្យុខ្មែរប៉ុស្តិ៍នេះថ្ងៃនេះលោកអ្នកនាងនៅបានស្ដាប់នៅនាទីឆ្ពោះទៅកាន់សច្ចធម៌សង្គមស្ដីអំពីឯកភាពជាតិភាគទី2ដែលជាភាគបញ្ចប់ចាសសម្រាប់នាទីនេះសម្របសម្រួលដោយលោកសុវណ្ណធីដូច្នេះសូមអរលោកអ្នកនាងកញ្ញាតាមដានស្ដាប់ដោយតទៅ លោកស្រីបានលើកឡើងថាដើម្បីឲ្យខ្មែរជានឹងមានការឯកភាពជាតិលូណាតែជាប្រវត្តិត្រូវទទួលស្គាល់ចំណុចបញ្ហារួមមាន3មានមេដឹកនាំជាប្រហ៊ុនឯងនឹងហើយនឹងលក្ខណៈនៃអ្នកនយោបាយបាទសម្រាប់លោកទស្សនៈលោកវិញថាតើធ្វើយ៉ាងណាដើម្បីឲ្យខ្មែរជានឹងឯកភាពជាតិបាទសូមអរគុណលោកសវណ្ណធីងាកមកប្រធានបទយើងវិញដែលខ្ញុំបានលើកគោលខ្លះតកតងនឹងពាក្យឯកភាពជាតិ មិញនឹងខ្ញុំបាននិយាយពីចំណុចមួយគឺតកតងនឹងទឹកដីហើយក៏លើកនៅឧទាហរណ៍ខ្លះៗដែលឲ្យស្របពាក្យថាដូចម្ដេចដែលហៅថាឯកភាពដូចជាលើកពីដំណើរការងាររដ្ឋរបស់គណៈកម្មការជាតិរៀបចំការបោះឆ្នោតអញ្ចឹងទៅជាតិនៅក្នុងរង្វង់នៃការឯកភាពជាតិទី1វាមាន
thiếp xóm bí xe anh tiết để nơi khổng chiếc nâng tí mũi tức đấy tí bí và chiếc bó rốt nâng tí bấy cứ chấp bạp hay nâng rốt thả bị bà miền này thá rốt thả bị bà mũi cả làng đòi chấp bạp cả làng đòi chấp bạp tùm lộp hay nâng đầm ná ca ăn bọt chấp bạp tầm trời nhưng tức đấy đôi dựng đăng hay ca nỉ dễ bị cầm nót bụng đàn tức đấy bỏ dựng được khi bàn dễ nhân ta tây đây là bỏ dựng nâng miền trung bắc tôi trầm ná cho bắc tây nà khai hiện trạng đại tổng hùng phần màn bắc chiêm bồ rốt về tẹt tông từ nứng cả ta bắc tây rồi bỏ luôn bắc chiêm bồ rốt sứt rồi bỏ cọt nứng chủng nửa bắc tây ni nại sát na trạng đại nứng tẹt tông nứng càng nghiệp bắc chiêm bồ rốt riêng cho bắp chiêm bảy hà mui sầm khăn na bắc tây chiết sầm khăn na nhưng chẳng bàn nơi không cho bắp nhưng sông lưu tận tích mui vậy ประเทศโปรตุเกสอาจประกันจุ่มเนื้อศาสนาเข้าคณีบานยื่นอาจจะรู้เนื้อขนมประเทศจีมวยคณียื่นอาจจะจุนจีดโดยคณีปัตย์ยื่นอาจประกันในจุ่มเนื้อศาสนาเข้าคณีบานตามอธิษฐานหรือบอกประเทศโปรตุเกสจำนวนนี้มูลเหตุใดบัญชีบัพกิจใจจังปลุกกิโชหรือมูลฐานสิทธิมนุษย์จีกูลกาสกอล ได้ประเทศมวยจำนวนได้บ้านเจ้าฮัตเลคาจีเพียกีหรือก่อเชียสมาชิกในองค์การสหประชาชาติได้โปร่งเพียงหรือกูลกาสิทธิมนุษย์แบบหนึ่งยิ่งถอยแต่ตัวสกอลแบบหนึ่งฉันเนี่ยเลขาณะฉบับได้เชียร์มูลฐานมุ้ยได้เพื่อเอาเชียร์ยืงเมียนกาอิสระเพียกนี่เลขาณะฉบับประวัติศาสตร์ระบบยืงได้เชียร์ยืงแต่งแต่เมียนปัญหาตามการสไฟน์ยูนึงการศึกษาระบบขยมตีมุ้ย ประวัติศาสตร์ในเมืองดักนอมระบบขมายยืนนั้นคือการล้างในการกรุบกรองตามแบบโซชันเตะเมียนในท้าตามแบบเมียนกลุ่มนัดละอ้อจองช่วยอย่างเดิมโดยคว้ายืนในการฉบับอ้อยบานตุลุมตุลีอุติห้อยยืนในการฉบับในการโจรวมดามใบดักนอมประเทศเมียนในท้าตาไอบาลเอาตุลีโดยสังคมยืนสอบไงประเทศยืนสอบไงยกประปอนในการกรุบกรองรอดตามใบไปเจียทับไตเมียนในท้า ประเทศโปรตุเกสจิ้มจับประเทศระบกวดยังก่อนเมียนเซตขนมกาโจรวมดามใบโรคดำนอสไลปีปัญหาประเทศจีตระบกวดยื่นบานบานเฉียงประวัติศาสตร์ก็ลองมองยื่นเคยเนี่ยดักนอประเทศยื่นคือติดตามเกี่ยวกับโซชันเตะในจุ่มเนื้อใบจีดำนอปุ่ยอุติฮอกิธาสังคมขมายดักนอมเธอแต่เมียนสไลอุติฮอนเช่นไงเจ๊เจ๊แต่เมียนพนักกลุ่มนัดใบนั่งไงเนี่ยดักนอมเต้าแต่ อุติฮอมเมียนสัญญาบัตรทุ่มก็กระเบนจุ่มเนื้อหนังมวยยื้ออัตวันในเยธากายโยนคืนจากอนุเขาให้เตยปัตย์ยื่นเตยยกปัญหาในมวยในมวยต้องโยมาติดเจคเนี่ยได้ยื่นโชว์เลยประเทศนบัตกาไอกับเพียบชิดเนี่ยตาโรลกลุ่มเล็กในตัวชนะได้เลือกล้างนั้นตาวิซอมสลบอัตตาวิปิดประกอบจังแมนอัตยื่นโยมาติดเจคเนี่ยจังบ้านสังคมระบบยื่นได้โยประปอนในการกรุบกรองรอดตามใบปีเจตปัตย์เนี่ยได้มูลฐานไอกับเพียบสำคัญนั่นคือกินเย็บกูการติดรอด ตาฉบับนั่งอ่านวัดโดยขณีนเดิมอ่านวัดบาดโดยขณีอัดหรือก็เกณฑ์ในเยธาประปอนยุติธรรมสังคมในสังคมนั้นเจี๊ยประปอนยุติธรรมดุบโบสแตนดาร์ดคือการอ่านวัดเขาขณีเมียนปัญหาโดยขณีอ่านวัดเขาขณีเมียนในท่าเนี่ยได้เมียนตุกทุนแต่เยสราเนี่ยได้อัดเมียนตุกแต่เยเมียนตุกอัดท้องนั่งเนี่ยปัญหาสังคมมวยแต่เงี้ยส่วนหนึ่งใบบ้าคือปัญหาอายุติธรรมหนึ่งให้การประสายเตะตรงในขนมกรมโต การเงียนากระดอยดอกเบี้ยมันแพะตะปีเนี่ยกระดอยคือแต่เรื่องอายุติธรรมนั่งไอเรื่องได้ฮู้ปีกาโยโย่ขณีบ้านยังเจ้าก่อนนะสังคมเป็นเมียนแหลกขณะทมตุลีโดยสามเมียนมนุษย์ชราโดยสามเมียนมนุษย์ชรานั่งให้บานเกี่ยมเมียนยืมนาการระบอรอดนึ่งดามใบรีบจอมสันดับถนอมระบอมนุษย์มูลหาได้กิเถิดการรีบจอมสันดับถนอมระบอมนุษย์ปลุ่มมนุษย์วิญญูลเขาขณีบ่อนเมียนกับนัดมูลฐานฉบับนามุ้ยดามใบอ้อยมนุษย์บ่มเป็นกระตาปะเกะการเงียระบอกครูนเต้มนุษย์เจตแต่เพื
hiểu là chăng cái bánh trái pi là biết chẳng ơn nắng ấy ao mà nung miên đan cầm nọt rồi bóc luôn đắng thạc luôn phơi đòn nít luôn phật cô cầm nọt cho bà bài phật cô cầm nọt cho bà bài nhưng tiếp theo đôi chi phơi giá cho anh chăng phơi giá cho những chi cho bà mùi ấy cái đặt phơi giá cho cái thang phơi khiếu nhẹ tới
ឈប់ឈប់ភ្លើងសំទោសភ្លើងក្រហមអ្នកត្រូវឈប់ភ្លើងខៀវទៅអនុញ្ញាតឲ្យអ្នកធ្វើដំណើរទៅឃើញវាបញ្ញត្តិដើម្បីឲ្យនឹងដឹងដូចគ្នាមានន័យថាឃើញសញ្ញាភ្លើងក្រហមត្រូវតែឈប់មនុស្សទូទៅត្រូវតែដឹងអានឹងចាប់ដើមដឹងអ្នកគ្នាអញ្ចឹងអ្នកដើម្បីឲ្យដឹងនឹងហើយបានមូលដ្ឋាននៃការបណ្ដុះបណ្ដាលប្រជាពលរដ្ឋនៅក្នុងសង្គមឧទាហរណ៍ថាផ្នែកចរាចរណ៍ហ្នឹងគេចាប់ដើមបណ្ដុះបណ្
ដែលគាត់ខ្មួយខ្មួយមនុស្សកើតមកចាប់ដើមយល់ដល់ការយល់អញ្ចឹងបរិបត្តិនៅក្នុងសង្គមហ្នឹងគាត់ទាំងអស់ថ្ងៃណាមួយគាត់ខ្លាយទៅជាអនាជាបាលខ្លាយទៅជាពុកវាបានបណ្ដោះនឹងតតទៅគ្នាអញ្ចឹងមូលដ្ឋានហ្នឹងហើយដែលជាមូលដ្ឋានឲ្យសង្គមមួយមានអាការឯកភាពជាតិគ្នាទោះតែយល់ឃើញដូចគ្នាហើយអនុវត្តដូចគ្នាមានន័យថាអ្នកធ្វើខុសត្រូវតែច្បាប់ដាក់វិន័យអ្នកដែលបានធ្វើល្អត្រូវតែបានលើកសរសើរពីមនុស
ហេតុរបស់មនុស្សដែលគេធ្វើកិច្ចការងារល្អៗចំពោះសង្គមជាតិរបស់គេដែលគេឲ្យឈ្មោះថាជាវីរៈជនវីរៈបរោះព្រោះវាមានតម្លៃចំពោះជាតិគេពិតប្រាកដជាតិគេពិតប្រាកដខ្មែរយើងដោយសារវាអភ័ព្វអីអភ័ព្វសំខាន់បំផុតនឹងគឺការយល់ដឹងរបស់ប្រជាពលរដ្ឋការយល់ដឹងរបស់ប្រជាពលរដ្ឋនឹងដោយសារអីដោយសារធម្មជាតិនៃចិត្តរបស់គាត់នឹង ប្រហែលជាខ្វះធម្មជាតិពិចារណាដោយហោសុចរិតភាពឲ្យបានច្រើនវាអត់មានអីទាំងអស់ទេឲ្យបានច្រើនដល់ពេលអញ្ចឹងហើយគាត់មានការភ័ន្តច្រឡំមនុស្សអាក្រក់ខ្លាយទៅជាមនុស្សល្អមនុស្សល្អខ្លាយទៅជាមនុស្សអាក្រក់តាមឥទ្ធិពលនៃអ្នកដែលបំវែរនៃអ្នកបំវែរមានន័យថាបំវែរតាមរយៈអីតាមរយៈការបំភ័ន្តតាមរយៈការបំភ្លៃគ្រប់សពបែបយ៉ាងដូចជាការគម្រាមកំហែងឬក៏ការតាមរយៈផលប្រយោជន៍ ដែលយើងនិយាយភាសាគេថាទិញដោយកទឹកចិត្តណាទិញដោយកទឹកចិត្តឧទាហរណ៍ថាមនុស្សដែលយើងមើលឃើញថាអាក្រក់ប៉ុន្តែហែងជួយឲ្យនិយាយថាឲ្យល្អមកអញឲ្យផលប្រយោជន៍ជាជាហើយសង្គមយើងពោពេញដោយបែបហ្នឹងមនុស្សជាច្រើននៅក្នុងសង្គមយើងវាអញ្ចឹងត្រង់ហ្នឹងហើយដែលធ្វើឲ្យមនុស្សល្អយើងឃើញថាដូចគាត់នឹងប្រមាថពិបាកឲ្យលក្ខណៈមនុស្សល្អវាមានលក្ខណៈអញ្ចឹងទៀតលក្ខណៈមនុស្សល្អហ្នឹងវាមានលក្ខណៈថាគាត់មិ
ពួកគាត់គិតតែខ្លាចតែខំខ្លាចតែខំប៉ុន្តែអារឿងខ្លាចដែលគាត់ត្រូវគាត់ទៅជាខ្លាចខុសដែរខ្ញុំលើកឧទាហរណ៍ថាយើងធ្វើដំណើរចាប់ដើមធ្វើដំណើរមានចោលមួយផ្លាស់នឹងមុខយើងម្នាក់ម្នាក់ឃើញវាយដំគ្នាយើងម្នាក់ម្នាក់អត់ដឹងថាត្រូវធ្វើម៉េចទេទី1នឹងខ្លាចថាខុសកតាបកិច្ចទី2បើយើងចូលទៅខ្លាចជារបិចកិច្ចកលអីរបស់គេព្រោះមនុស្សអាក្រក់វាបំពុលបំពុលបើអញ្ចឹងយើងមិនអាចទៅជួយបានទេឧទាហរណ៍
dương khmui khmui dù bà chôn dù bà nè rì kì hà thà chua vay khá nè đọc khảo áo đạc khảo áo khá nông có bốp tơ giả là riêng chanh mau sao là mù chương khá á ná khảo khá nông giả bốt khá nông ấy nhắc á ná nhưng khinh tùng vơ bạp nâng dương tục chô mơ ấy bạy khá nè cà nhưng khinh bạc bọt khinh bạc thò rà bò dương ấy dương này chỉ thiết tôi mùi này khá nông sẵng cung mê bông tế bỏng hàng nây ạ tạ th dương còn mơ khơi ra rút phía bằng tệnh năng vì ạ bác bỏ đó chết á bước bà chia bó rốt đại khen mình dây mấy nhé chia cao dây ca mùi nó không chết đây ta bà chia bó rốt chia cao dây ca không chết đây ta cái nhé ca đại dương mình ăn ở vọt bạc bán hay lẹ cái nạm nụ lọ đại mình ăn dương đầm lấy thay ta mà nụ lọ của thơ ấy nơi chăm tờ mơ khi tờ vinh tờ máu đại khen mình cho mình dây thật mà nụ lọ chăm mơ mà nụ lọ bởi mà nụ lọ mới chăm mơ mà nụ lọ hướng ấy mà nụ lọ mình chăm đam bay dây khi tờ เรื่องระบบวิ่งหรือกลระบบวิ่งก็เหมือนนุ่งนั่งอัดไอ้มือมือหล่อบานอัดไอ้มือหล่อบานแต่เพียงสายยื่นในยื่นฮะมือเคยแต่รูปแต่เหมือนสกอร์เช็ดโอ้โดยลูกสรุปนั่งช่างเนี่ยกินยื่นสนับทางหล่อแต่เราอยู่ยู่แล้วดังเขาจนน่าไปไอ้จะเขาอย่างไหนพวกเขายังไม่ยืนแหลกขนาดใหญ่ใดโดยสักอากระซอกขึ้นแรงระบบยื่นนั่งอ่ะดาวเปย์วิลเลียนามุ้ยจนท่านยื่นแล้วในยื่นด้วยคอมมิชมันฝนcòn tới ai có sao cái lên nam mũi tia hơn à, ồ, còn trong một tính sâu pan á nhá, thường mà lui vào nắng á, à cái thằng, ơi, đọc mơn mắn nè, một phây mơn mắn nè ha, ha sập mơn mắn nè, mà liền, ê, lấy mà liền này mình chỉ mình tiêu tiết đây, à hãy ngoa phần chẳng, thì vì miền lệ khả năng tụ ai có sao cái lên nắng này, đại với ơi mình nước miền cà sạp đồ đại, đại khi trong gì ha, thôi mình chết đồ bọt thằng on nắng này dương chi và thạch chốn, pê kha vì miền đồ bọt để cà phải pru, con tay tầm tầm nừng nừng ก็มีมนุษย์ละอ๋อแต่ยื่นให้ชีวิตแบบบ่รอบุปผาจำพวกชีวิตก็มันอายุเอาไว้พลัดโดดดำแต่เคบานเลย
มันอาจยกการกุบเรียมก็ไม่ให้อายุจีบเบิร์ดมันอาจยกทรัพย์สมบัติอย่างไรมันอาจยกตัวในตีโยสักในขนมสังคมดาวใบพลับดาวคาเกิดบอกเกย์โตแต่ครวนเกย์นั่งเกย์โยเคินชัดตัวสนะนั่งกุมนึกบอกเกย์นั่งเข้าบางกีพลับดาวคาเกิดบ้านจังปัญหาไอ้กับเพียบเชียดแต่อ้อนี้มูลธาตุได้ขยมในเย่ได้สำคัญประวัติในเชียดใบบานนั้นคือเชียดสาธารณยืมประปอนในการกรุกรองนั้นอาศัยแต่เลื่อนมนุษย์ดาวจังปีมนุษย์ได้ขยมเย่ยังตัวแต่เมนสไลตัวแต่เนี่ยต่อสู้รุมร้อนเชียดประวัติบัตรดังนอนประเทศบ้านวิเกวิอัพจังและส่วนยิ่งวิจีสัจจะเพียบเปิดประกอบอัพผู้มนุษย์เมียนกลุ่มนักดาวใบแต่ดังนอนมนุษย์จังเมียนในถ้ามนุษย์หน้าก็ได้สำคัญก่อนเลิกมูลธาตุมาโดยเวียดมันขังดาวเลิกลางจังท่าตาประพบปัญหาในเนี่ยโยนเคยอย่างไรหายเนี่ยโยเคยท่านได้ดอสไลด์ระเบียบใหม่เนี่ยเลือกเตอร์เนี่ยเลือกเตอร์กาสกอร์ประพบปัญหาเข้าคณีนั่งมัดเชียวใบในกาดอสไลด์เข้าคณีนุ่มมันเหม็นจีกาใบบาดเจ็บเองมันเหม็นจีบากาใบบาดเจ็บเองปลุกมันนึกทอมันได้ยื่นตัวสกอร์ท่านเมียนกาโยเข้าคณีเมียนกาเมื่อเคยเข้าคณีมันจังอายก่อนเมื่อเคยประพบเข้าคณีไอ้มันจังหายก่อนอายโหมัดเชียวใบดอกคณีได้แต่เรื่องใดกู้ยื่นไอ้กับเพียบคณีเมียนในท่านยื่นในขนมดมโบลอุติฮอปเทกามจีอะหนูวัดฉบับตามดับโบรถทักทำลุงแต่มวยจะบับแตงไล่ได้เมียนประอันอวบไอบานตูเตอร์อันนั้นได้ยื่นกู้ไอ้ไอ้กับเพียบขี้บ้าอุติฮาร์ดคณะปะนโยบายมวยกีสกอลประพบปัญหานี้ยื่นยุลท่าประพบปัญหานี้บะเมียนนึกกีกอนโตรยังกีกอนโตรเตอร์ยังบังโกลกาเสียไรขนมสังกุมไปเชียร์ทับไตนั่นไงกีทากาโจรวงขนมบันดมในคณะปะนโยบายกีทักจีพร้อมมนุษย์ได้เมียนกายุลประหะประหายขี้สระเดียงขี้อัดไส้หนึ่งตึกจัดโดยขี้อุติฮาร์ดยื่นยาเยียบีซาท่าเนี่ยท้อโจจะท้อนะเนี่ยพักโจจะพักวิวิเมียนวิเมียนแหลกนะอันช่างมนุษย์วิอัดเมียนมูลฐานในมนุษย์แตงอ้อออยเตยเคขบสาเปวิอัดเมียนเอปนใต้วิเมียนจมน้อยคลาดได้ชี้จมน้อยปีแซอจีใส่ขี้โดยยืนยมเยียเนี่ยท้ออย่างกาณะได้ยื่นจู้จมูกเนี่ยท้อจมน้อยอจีใส่ขี้ปุ๊บปนใต้โยเนี่ยได้เชี้ขี้ปีเบียบท้ออาแหลกนะได้ประชาโยเลยท้อเตยหัวพักกดไอ้สำรองสำรวจบ้านในดำนาคาพักปนใต้กดมันไอ้ปรับเปลือกเอาจวบด้วยเนี่ยพักเองวิเคราะห์ขี้วิเคราะห์ขี้จังมันเปลี่ยนนั่งได้กี่อันเนี่ยเย่มวยท้ามนุษย์จีเมียนทอมันเทียบระบอกล้วนสำหรับตัวตรงเมียนในท้าทอมันเจียระบอกล้วนและขณะเบียไม่สกามเพียบแจ๊สได้ระบอกมนุษย์วิสรอบติดตามทอมันเทียบระบอกนู่นจังมันหาสัพเพียวิอัลอ๋อเมียนทอหล่อตัวตรงสัพเพียวิอักระเมียนทออักระตัวตรงวิมานจังหมอนทอมเชียดเชียมนุษย์จังเรื่องได้เชียดซะยื่นใบบักนี้เชียบบวชซะเบื่อยื่นเลือกปีสมัยลงเวกยื่นกับน็อตเคยท้าปะเชียบปลดขมายเชียบจมน้อยมุ้ยก็ปีพอประหยัดต่อครูนอุติฮะกูกาประดวงบักประดวงโจมตีลงเวกเคยเนี่ยโดยทราบพอปะย้อยประครูนแน่บังฮันเอาเชียบใบบักจังยื่นไอจะรบกันใครมาวิ่งเชียบได้ใบบักบ้านกูกาก็แต่พอประหยัดต่อครูนจังบันบอสรับก่อนเลือกลางค่ะปัญหาเมดักน้อมตรดอเอาง่ายมีปัญหาประจักษ์ต่อครูนเนี่ยเล่นเก็บแต่ปีประจักษ์ครัวซาเตียไทยพวกเรื่องกิจการนโยบายจื้อประจักษ์มนุษย์ตื้อตื้อบ่ประจักษ์ครัวซาแต่โรซีทอมดาตื้อแต่โรซีทอมดาจองเมียนวอลซานวอลเลียนโดยที่ฮอท่าประเทศนี้ทำไมทำไมเราภาษาอังกฤษลูกโดนาวตรามเนี่ยตื้อกอดโรซีตื้อเป็นน้องกอดเข้ากอดเข้าระเบียบไม่กอดเก่งกอดจะไม่ระเบียบไม่กอดบ้านลอยอย่างไม่ฉบับกิจการมันต้อนระเบียบไม่เข้าเข้าอย่างไม่อ่านนั่งหึงมากอดโรซีต้นตาดอกกัดเมากระตาประกิดเจี๊ยบเทียนในสัปดาห์สารอดำริวิมีนฉบับเก้ท่านเนี่ยมันอาจจบแต่ปอนเฉียนมุ้ยมุกระบอไอจุนเกี่ยวกับวิสมัติเพียบมีในทักการน้ำมีอำนาจรถหนึ่งของครูนเนี่ยอาจปราอำนาจรถเตยเฉียนมุ้ยพ่อปัญญาไอจุนระบอครูบ้านสกมาเยอะหนึ่งจังเนี่ยสกมาเยอะหนึ่งจังเนี่ยตัวในตีระบอรถพ้องอาจได้มาค้างในขนมรถอาจได้มาค้างในไอจุนดอกทองนั่งให้ได้อายุเดทอสังกุมเบการ์ล่าก็ไปเอาใจจบก้าวหน้าอายุติธรรมสังคมการลาและได้เขียนเปลี่ยนยีท่าไปอัพใจชอบปะเมียนในท่าเคยอยู่ระบอดในเสียมะมันเมียนเคยท่าตาเป็นชอบไปเมียนในท่ากลุ่มเรียมประเชียประรถได้กดโจรวมทางการเงินสังคมตามกลุ่มมัจจุบายตามการจับจองตามปราบปปอนตลากาตามการระหดดอนเมียนท่าอันวัดโดยกูกาสักอุติธรรมระหดเมียนการสำลับเมียนการสำลับกิจการอันวัดครับให้เพื่อที่มาค้างยีจอมท่าอัพเต้คืออันวัดนั่งเข้าโดยทางการเจ้าประการระบอดองการสิทธิมนุษย์กิจการท่ารุมโลกซึบระบบประชีพรถได้อัญญาทอรถได้อัตมีนต้อยะเพียบเคลียหนึ่งประจักษ์ค่ะอุติฮาปาตะก้อเคลียก่อนนะต่อว่ากูสโกกูทงยื่นแต่บ้านปาตะก้อไปหายจีบปีใบหอยเนี่ยแต่เฮียนไปหายจีบบุญแผ่หอยเนี่ยให้ยื่นแต่บ้านอันนั้นกี่ฮะอัตต้อยะเพียบอันนั้นได้กี่ฮะถ้าเขาเกี่ยมมูลท่านสมัยกาวัวเวง
มันอาศัยโดยยืนโยเปียนั่งโยตะเชกนี้เพื่อกี้มุ้ยกี่ทักแกอ่านหัวฉบับบังกราบจนอนาธิปไตยไม่เติร์ดได้แกหาอนาธิปไตยต้องจำนั่งอ่ะต้องจำลอยนั่งอ่ะมูลฐานคลาดในขนมฉบับยืนนั่งอ่ะวีอัดเอาไอ้นิยมในตำเต้วีอาศัยแต่เลื่อนเนี่ยเมียนอำนาจบ่อใส่ให้เบยืนโชว์เลยอำนาจระบรถอีกทักแกบ่อใส่ฉบับเมียนแต่กรมประชาธรรมนุนบ่กรมประชาธรรมนุนยังยืนแต่ตัวยอดบานที่เฮ้ยเวียตัวยอดบ้านเหม็นหายเยอะอับจังตัวเลยนะแต่เยอะเมื่อเคยโดยเวียหัวเวียหัวได้เยอะตัวยอดบ้านเกมเลือกอุติฮอมุยรถทัชชอมันนุ้ยเกณฑ์เย่สมาชิกสภีปิงอองเมียนในทัพปิงอองนั่งปิงรูปเรียงปิงรูปเรียงตีมวยเมียนสมาชิกมาโรยมาเพย์ใบเนี่ยอุติฮอมุนเนี่ยแกฮับปิงอองแต่ครบจำนวนดาวใบปิงและขณะเตี้ยมุนปิงอองชื่อสมาชิกสภีขนมมาโรยมาเพย์ใบแดงแกเห็บจำดำนาคาสถาบันรอดสะเพียเมียนประเทศรอดสะเพียเมียนอนุประเทศรอดสะเพียเมียนคณะกรรมการเนี้ยเมียนอักเกะเลขาธิการขณะจันทรายจังเอ๋ยแกหายท่าสำนมในสถาบันรอดสะเพียได้ดำนาเอาไอ้ดาวใบประชุมเป็นองค์บ้านแกท่าโตแต่เนี่ยทางอ้อมลู่แต่ประชุมจำเลือกนาหมวยยมจำได้ไอ้ดำไข่บันดีได้เถอะประกาศบ้านสมัยประชุมเดบงอ่ะแกเถอะแต่ประชุมแต่ออสเซนบ้าแล้วแกท่าออสเต้ปิงองตาเนี่ยนาออสโจแล้วแกโจเตอร์ก็เนี่ยกิโจ้ตื้อฮอดามไปจองอาการจังตื้อกิถ่ายเธอฉบับมุ้ยท่ะเบอร์บอสเล่าเลยเขยเนี่ยดำรังนาเรียนนาจวบเช้าบ่มันผมแต่โจ้หนึ่งเพียบอายุทอนนาตาวะกิลุกเจ้าฮะวิรุมโลกบอกเก้สำคัญนักกิตาวะนั่งเบียดเมนมูลหันฉบับอ่อนก้มบำบัดเสร็จที่เก่งจังให้ยื่นเธอฉบับมุ้ยดามไปเทียบสังกัดจังสุดท้ายเอาเชียดนั่งเบียดไอ้กับเพียบเนี่ยเบียดไหมจังบันรูปประมุนรูปเพียบคลาดในเลยขนมอะไรผีเจ้าไปแต่อะไรพี่ท่าขย่มตัวสอกไม้จีเรื่องเนี่ยคลังใช่ไหมอัดเมียนจีเรื่องเข้าให้เต้าเต้จีเรื่องเนี่ยคลังใช่ไหมเมียนในท่าแต่งเข้าแต่งเต้าเบอร์คลังนะคือใช่ไหมก้มเย่เข้าเต้าแต่คลังคือใช่ไหมเมียนในท่าแกอายเมียนรัดแต่เพียบจะสร้างดำใบปลอกปลึกนึ่งตรงเบอร์มวยจมหนุนแต่งเต้าฉบับแต่งสลับฉบับแต่งเข้าฉบับตอนนั้นฮะได้เชื่อที่อัดไอ้กับเพียบนี่เชื่อตามใบนี่เนี่ยอัดไอ้กับเพียบโดยสารจะโดยสายโดยสารจะทวนนั่งตอนนั้นฮะได้ขึ้นยี่ท่ายุ่งนาคาฉบับมวยขนมทิพซ้อมตึกได้ประชีพประวัติโดยอย่างยี่ยังเมียนศาสนาเมียนจุ่มเนื้อว่าปะทอปะปีนี้สถิตนุ่งแต่ฉบับเนี่ยได้เพื่อไอ้จีบใบบานอาจจะทวนสังคมนั่งคือทุนนะทุนนะได้เพื่อไอ้จีบยึงใบบานบ่าสมอ๋อคนจังดามใบบังเรื่องอัดเมียนกับไอ้กับเพียบคิดต้องปรุงเรื่องฉบับไอ้ยุ่งนาคาในการอันดับฉบับตั้งแต่มวยให้ยังรีฟอร์มฉบับนั่งเอาเมียนประเทศตะเพียบกีธาเอาสลบเจียมวยสิกได้ตรกาบ่ยังในเย่เพียซ่าไอ้ถลิมนุษย์จังอ้อนั่งนะบ่ยังในเย่เพียซ่าไอ้สวนเบิ้มที่ชอบบ่เตะบ่ขลุ่ดโดมดละโหดอาณาเจงอาตะโบเคียวอาตะโบเลื่องไว้โดเจ้าหงลานหงไอ้กีอัปเดตละโหดปนแต่เหิงเกียบสังกัดกีอัปแฝงพระโดนั่นแต่ละซานึงละได้เกียบสกอตได้ละหนเอาเจเธอเอาไปเชียร์พรวดเอาเกี่ยมเงินสุดไรเพียบกันแต่ภาษาเตอร์บาปีมุ่งฉบับยืนตะบัดตะเบียดกีธาดำนาการนิกาอารวดหรือบอไปเชียร์เธอไปตายกีธาเมียดำนาการอ้าเกิดตัวตาโดยทราบกำรัตนิกาโยดังปั้นไตเนี่ยจับดาบบางเอาเกี่ยพ้องอันนี้นั่นแต่เกียบเกี่ยละหนเกียบเกี่ยละหนยกตั้งไรไออับสันดับนอบย้อนมาเธอบาปเชียร์พรวดไอจ้องข่อยบานไออุติฮอธากรุษณะไปเชียร์พรวดตามกาอารวดฉบับแต่งเข้าฉบับต่างเถิดฉบับยังถ้าอ่านอวบต่างเข้าต่างเถิดฉบับเบิ่งยืออ่านอวบฉบับเมื่อนี้อ่านอวบอ่อยเตยอย่างนี้จังมันยังไทยมูดี้เข้าฉบับก็เกิดถ้าอ่านอวบฉบับได้พวกเกิดยืถ้าเกิดมาอ่านอวบฉบับเอออ่านอวบฉบับเมื่อนี้สลบตามปัญญาฉบับเอาไอ้มาอ่านอวบบางเกิดหากอ่านอวบฉบับมันเตยอ่านอวบฉบับเพราะเมื่อนมาบ่มเปลี่ยนฉบับจังไวจังฉับจังจังไอ้หาอ่านอวบฉบับไม่กัดจังสังคมขมาโดยปารบบองเลือกลายนี้ท่าการยูดังระบบปฏิบัติการจำบ้านจังยืนแต่ออกนี้ประเจี๊ยบปรอดแต่ออกนี้ประเจี๊ยบปรอดนะแต่เมียนกลุ่มนัดหนึ่งตัวชนะเมียนกายุลดังนะตุ่มและกลุ่มนัดตัวชนะยืนช่วยดองทางสังคมยืนดาวไปเอาประเจี๊ยบปรอดเมียนกายุลดังดาวไปเอาเจี๊ยบกันเจาะฉลองเมื่อมนุษย์นึกของสังคมตั้งมนุษย์รอซีตั้งมนุษย์กิจการเงินรอดดาวไปดาวไปเอาปัจจัยการของสังคมยืนเวียนยืนแต่ทอสังคมหนึ่งไอ้กับเพียบจีนอ่านแล้วไอ้กับเพียบบนเนี่ยหอซีบอกแผลเนี่ยขบซ้อนเมียนฉบับดอกเสียไอ้กับเพียบไหมยุ่ยยุ่งเหมือนการทางซ่าในของสังคมไปช่วยอภิบาลโยมเลือกอุติฮอเรื่องครับป้าอย่าหาได้เกณฑ์เย่ท่าใกล้มากระต่อสอยมุ้ยสอยต่างอกิทับบักขมายมุ้ยข้อยจุ่มลู่หรือเบียงขมายหนึ่งขมายอะไรเย่นะแต่บักขมายมุ้ยข้อยเมียนจุ่มลู่วิเวียดข้อยจุ่มมุ้ยบอลเตะกิทับขมายกิทับขมายต่างอเป็นแต่กาเปิดเบียดเหมือนขมายนาต่างอข้อยเตะให้จิตสัตว์ทอมจิตมนุษย์เลยพบโลกอัดเมียนละอ้อแต่งอ้อเมียนกระต่างอ้อได้จิตสานาก็เมียนกระเมียนละอ้อได้ปนแต่เบยเยิ้งช่วยปะปอเรื่องครับเบียข้อยจังเหม็นอุติฮอทำไมเยอะหาวเกมหัวสี่หาวยึกเบาเกออุติฮาวเกมมาบางกรมหุ่น
chắp đám hồn là bách kiếp vô khổng hôn kì. Hế? Bà chùm nô xem xe nên chùm nô rồi bọc kế này anh vô rồi bọc kế chẳng ổ. Hai bọc kế khí bà sẽ phê cho bắp, dù là ca dù là thoát khí ở đầu bàn. Thế ở đầu bàn. Bà bê đá kì thá nó dương chì khmai mà nó lỏ, dương chắp đám tới bà sai tẹt tốn, chì mùi chôn bòn tê tiết. Mà nếu vì ai bà sai tẹt tốn nên chì sai khó, vì ai sẽ khó khí. Ồ, màu bị khmai vui, bà chà bà chà nhỉ. ก็เนี่ยตอนจำนวนนี้ก็จะต้องไอ้เพียบเชิดเมนในถ้าเชิดซาหรือบอยยืงนะเต้ากับรูปสัจจะเพียบเพียบตรำเต้าเพียบสมตรองโดยที่ในยืนเลยเป็นเดียงจังรบบอยรบบอยคือซาปรามะคืออันวัดบ้านอัดเมนลุยอัดเมนโยมาเกเรเอาแต่บ้านมาหนังขมายยังเอาแต่บ้านดาดายไฮเกซี่บอบอร์เต้มาเหมือนสู้กันปวดซี่มั้งปวดซี่มั้งเวียโคตรดำไล่เชิดซาหรือบอยยืงบ้าเป็นจังไปปักปวดปักปวดดอยยืงอันนั้นยืนกู้ไอ้เพียบเนี่ยได้ ถ้าไอ้เมื่อสกอตแลนด์ในสัญลักษณ์เพียบเจ็ดสามมวยได้เลยเขยิบหนึ่งยี่นั่งจำนำบารมีมวยประเทศคลาสเกอร์ส่งไปแต่การประชุมต่อเสรีเวียดเกี่ยวกับประเทศนั้นแต่มีจุดท้อมีแหลกขนาดอาชีพกระตุ้นเพียบอ่ะเกิดบัตรประเทศนั้นเอาที่เขาเนี่ยอาชีพกระตุ้นเพียบลงเยี่ยงกับโยเดอันนั้นจะเอาไอ้เพียบคนนี้รู้บ่าสมกุลอ่ะคนรู้พร้อมมั้งรู้ห้องตู้เว้ยเนี่ยสำหรับโลกพงศ์สำหรับโลกมันเลือกแรงทานดับไปไอ้เมียน การไอ้เพียบเชียดลูนาแต่ตังสกอลมีดักน้อมเจียบร้อนตังสกอลมีดักน้อมเจียบร้อนตังสกอลแหลกขณะในแนวนโยบายไอ้สำหรับโลกอัศรวินเลือกลางทานดำเนินการไอ้เพียบเชียดคือเตรียมยกฉบับฉุดทมกรุบฉบับฉุดทมถึงออกคะแนนไอ้เจ้าสำหรับโลกวิตูวิ่งมีนตัวหน้าแบบนั้นได้ปะมาสมกุลสำหรับยังไม่ยมโยเคยทานดำใบยาวมีน ไอ้กับเพียบเชียนนั้นคุณมีทนามแบบใบกรอบแต่ยุ่งตามมาตั้งแต่ใบเอาไอ้คุณโยเคยทาทนามแบบใบกรอบนี่คือเจริญลักษณะอันบอดมีในทาจิตตัวเต้าหนุ่มกึ่งกลางอีกประเทศเกิดได้หนุ่มการินโซดเอกได้คือจำไปจนพอเต้าแต่มีคางในติดสบายหายไอ้หนุ่มมีวิธีสร้างหนุ่มการอันบอดจะสบายเด็ดหนุ่มการอันบอดจะสบายคุณก็ทาทีมวยทนามกรอบทีมวยนั่นคือ ยังเต่าแต่แหละบางเจ้าหนุ่มใหญ่ต่อขลุ่นโดยลูกอัศรมันเลือกหลังจังมีในทางยังเต่าแจช่วยตกแต่เนี่ยตอนเนี่ยตัดไปโดยที่ยังครอบเลือกหลังมาให้ทาตู้หนึ่งตีระบำมนุษย์นั่นคือการแจช่วยคนนี้แต่เป็นจมอกประชาชนบางยังอัตมาเนี่ยย้มยังมันแจช่วยคนนี้แต่เป็นจมอกเต้คือทามนุษย์นั่งการมีนเนื้อสกัดได้ชื่อจับบาดนับเป็นแต่มนุษย์การมีนเนื้อสกัดได้ชื่อจับ ให้ขมิ้นเนี่ยช่วยให้ขมิ้นต่างเนี่ยได้จอนไทม์นั่นคือหนึ่งมันอายเพื่อเอาไอ้ขมิ้นไอ้เพียบเชียร์ตัวรู้เต้ดูสิในจำนวนทีมวยตอนเล็กบางเจ้าไปยาวเหมือนเมนท่าเล็กบางเจ้าแต่งสองให้กับปันแต้ยังใบใจอับพอไปยาวทั้งเอาแต่เนี่ยตัดไตฟองได้เหมือนแต่โยตัดไตเต้จึงเหมือนอะไรนี่เหมือนจำในท่าตัวละเนี่ยเล็กบางไปยาวตัวล้วนบานเหมือนไอ้เพียบเชียร์เต้ปากีเตอร์แต่มีการใบใจจริงจังจำนวนที่ปี ยังเท่าแต่ดอลเราพอไปยาวให้นั่งคนสมบัติดัดเตยนั่งเอาเท่าเนี่ยดัดเตยของนายวันที่ห้าถ้าสมัยแต่เป็กล้ายังเฟิร์มนายถึงอ๋อก็มันถ้าดับใบยังมีนายกับเพียบเชียดยังเท่าแต่มีนกาใบใจพอไปยาวเชียงเชียงนั่งต่อเอาเนี่ยดัดเตยดับใบเอาเนี่ยดัดเตยนั่งก็มีนกาสกจัดนายโดยที่ห้าถ้าดับใบชีฟียงตัวกาจัดนายเชียงนี้ยังเท่าแต่มีนกาใบใจนุ่มปังแต่ยังมีนั่งต่อดอลเนี่ยดัดเตยแต่ก็กระปงต่ออัดรู้ไหมก็ อันนุ่มปังนี่วิ่งจีนนุ่มปังมาเยอะไงบาดจีบายจีมหอบมาเยอะไงก็เป็นแต่ดำใบเอาไอ้เนี่ยต่างนั่งกอดมีนกาสกเจ็ดให้มีนจำอาจกับเป็ดดูยังได้ยังตราตะใบใจอ้อยกอดจังจำนวนทีมวยวิเคราะห์เนี่ยปีจำนวนทีปีจำนวนทีมวยมีในทางยังตราจะช่วยตกแต่งอะไรจำนวนทีปีนั่งคือทางยังแช่ใบใจจะใบเดียวมีนแต่อ้อยอะไรนั่งจังเป็นหนึ่งทัวร์มีไอ้เพียบบัวมีหนึ่งบานจากใดสลายโดยเปรียธามนุษย์ได้เอาไอ้รูมเมนจิตีสลายดอนอะไรต่อไป มันถ้ามันดูได้กับนายวิ่งรูมเมนจิตีสำอางนั่นอะไรไปแบบจำนวนที่ใบวิ่งคือทาเยื่อเรียนเมอร์เหมือนดูโลกนั่งปีพบโลกนั่งนกนงพลาวลอจีจีงแต่เมอร์นกนงพลาวกรอกแต่นาแต่จัดเยื่อเมอร์เต้าเรื่องพลาวกรอกหายโดยจีปีอังเลมุ้ยเกี่ยวกับทา negative mind find fault in everything positive mind find opportunity in everything มีในท่าบ่จัดยึดอ่ะบ่จะมีนฮะยึงเมื่อไอ้เคยกลุ่มเงินนะยึงเมื่อไอ้ก็เข้าได้ปัญญาบ่สนจีจัดบ่ยึงอ่ะเต้ารู้จัดบ่ยึงหล่อยึงเมื่อพบโลกต้องเคลื่อนไปจะมีนไหมยึงเมื่อไอ้ก็เคยไปจะมีนนะมีในท่าเมื่อครบเรื่องราวต้องอ๋อตัวใบจะมันต้องอ่ะเกราะก็ได้ข้อก็ได้เคยยึงเราแต่เอาอ่ะไปบ้านก็ยึงเราแต่สำนักบ้านนะสมัยแต่เอาที่ฮอตฮะโปโป้นะสำหรับมันดูระบบหมายความสำหรับมันดูอ๋อรอบเรียนเนี่ย ก็ปัญไตยังโจเคยทาดับใบเอาเป็นจอบนกาสำหรับนี่แต่เป็นจมอกมัดมีนแต่กาเอาอย่าไปนี่เด้
ដល់ទៅយើងមានកិច្ចព្រមព្រៀងហ្នឹងគេថាអបចប់ទៅរឿងទាំងហ្នឹងបចប់ទៅរហូតដល់មានកិច្ចព្រមព្រៀងទីក្រុងប៉ារីសហ្នឹងក៏ដោយសារតែយើងមានការមើលឃើញពិភពលោកមួយនៅក្នុងផ្លូវវិជ្ជមានយើងមើលឃើញថាមនុស្សលោកហ្នឹងគឺអាចនឹងកែខ្លួនបានដូចគ្នាទៅនឹងពុទ្ធជាម្ចាស់ដែលលោកមើលឃើញថាអង្គលីមៀគឺជាមនុស្សមួយដែលកាចសាហាវណាស់សម្លាប់មនុស្សបំបួលរយកាសម្បួលអ្នកសល់តែម្នាក់ហ្នឹងគឺថាពុទ្ធឬមកក៏
รูบุพพดได้คุณไอ้หนึ่งเธอเขาให้กับบรรทายไอ้ตีนคุณมาเที่ยวเราเอาไปจังคือยังเบอร์ไปพบโลกคนของเราจะมีจังยังเธอไอ้คือของเราจะมีจำนวนที่บุญนั่นคือจำนวนที่พรำคือสมโตจำนวนที่บุญทำครอบที่บุญบางช่วงนั่นคือท่าเอายังกระลบเนี่ยตัดกระลบนั่งไอ้ตำนายเนี่ยตัดให้กระลบฉบับติดคือมันดูยังจิตตัวเต้าบัดซึ่งจะยังมันจะตัวใบยังตรำเต้ากระดอยยังอาจารย์กระดอยก็เป็นใต้บัดซึ่งจะยังอาจจะกระลบนั่งไอ้ตำนายเนี่ยตัดคือท่าเต้ากระดูกเจ็บยังมันที่ห้อจะสไตล์มั้งที่ห้อจอมจอมโดยจีเอลลี่พีจังก็ท่าควัดตรำเต้าก็ท่าควัดนั่งหล่อก็เป็นใต้บัดซึ่งจะควัดตรำเต้าให้หล่อให้มันจะกระลบนั่งไอ้ตำนายเนี่ยตัดมีน้องไปสกุลน้องใหม่บ้างจำนวนจองนั้นคือสกุลใหม่บ้างให้จำนวนวิทย์เยื่องใจมันตรำแต่กระลบในใจที่เราเจอกระลบฉบับเดียวก็ปัญต้การกระลบฉบับในมีสัตว์พิษไปต่อแต่ฉบับนั้นการเจนมองกุมพีชันแต่ระบบปัจจุบันเราตัวประกอบมันเป็นจิตฉบับได้ประกาศล้างโดยกรมโต้หมวยให้มีสำเร็จพิจารณาประกาศฉบับมาดับใบกิบสังกัดดึงมือก่อนดับใบบางความไปย่อยดับปะปุ่งไอ้เยื่องกระลบการที่โดยที่ห้องแต่ฉบับองค์การสังคมสิบิลฉบับแสดงปีศาจจิบกรรมกรมาฉบับแสดงปีกาบอชนาวันนี้ฉบับถึงนั้นคือตระบาลของการล้างหนึ่งอาณาบัตรล้างได้บุคคลตามกระดาษโต๊ะได้กวาดรวมลบสุดจังยิ่งส่วนท่าตากรุบฉบับนั้นกรุบอย่างไม่กล้าบุคฉบับนั้นอ่อนอ่อนพนังฉบับนั้นเวตอนมีนเพียบสุกระติจังเอาไว้ได้ยังกวาดสมก้อคือท่านเปิดได้ประเทศมวยเหมือนบานบังการฉบับไปล้อบีนังทัวร์ไอ้เหมือนมันกรุบฉบับเตะบาทให้ประตูใบเชียมีนฉบับล้อให้ยังมันกรุบก็มันไอทัวร์ไอ้เหมือนไอกระเพียบฉบับนั้นบาทนำกรอบตีพรำนำกอกตีพรำนั่นคือการใจรมเละจมเนื้อดังนกนงเพียบเจียกาธาสมาตเถสมาตเถนั่นมีในธรรมะมีในธาเพียบเจียเนื้อดังน้อมกับดอยหรือมวยก็ยังอยู่ในอันยุบายกับดอยยังเท่าแต่กาเมียนกาใจรมเละตัวตมียนประกอบด้วยเพียบตมเตลเมียนในธายังเท่าปัดดอเจตนาตมเตลตัวดอสังกุมมีในธาปอดตมียนตนในยังบายนั่นเท่าแต่เจียตนในเดียมีความประหยัดนำไปตมรังมันดูนั่งเอาโยเคยเท่าบาสันจิมันดูโยเคยเหมือนเท่าเต้ไอ้กับเพียบกันเราแต่อดมีได้จังนำกรอบตีพรำก็ทำยึงใจดมเละจำแนกดังประกอบโดยสมาธิมีในทางการโยนเต้ากรมซาปรูฮานาอำเภอหังซากรมซาปรูฮานากาจีประมาทกรมซาปรูฮานาเมโนกรมมิชีนโยบายมุ่ยได้จุลนิยมให้ทั่วอเมริกาใบละจังยึงอันนั้นคือขยมจังเลือกได้กับปีกาอันวัดจะได้แต่ยึงไอเทบานแต่น้องนำกรอบตีประมุ่ยคือยึงเต้าแต่มีดมนอสไรกาธามีไอ้กับเพียบตัวเลือกดมนอสไรร่วมโดยโลกสระจังและโลกเลือกล้างมีไอ้กับเพียบตัวเลือกเอาไว้เต้าจีเนตดังน้อมอันเปิดประกอบอ่าเอาไว้เต้าคือจีเนี่ยนโยบายเปิดประกอบให้ตายังกลัวแต่ทวายยังไม่ดำใบเอาไอ้ประชีพประวัตินั้นโยนดังอันปีข่าวทารุกลในปัญหาดำนอสไรรวมมวยบอชีดให้นั่งนโยบายในเปลี่ยนดังน้อมให้นั่งเนี่ยนโยบายนั่งยังเต้าเบียนการโยนดังอันปีประพบรวมในปัญหาดำนอสไรในปัญหานั่งให้นั่งนโยบายในการโยนอาเปียรปัญญานั่งเอาเปียรตามตาสันมาให้นำกรอบติมเปิลคือมีในทางยังเต้าเทวสามปฏิญกับนัดสามปฏิญกับนัดให้นั่งสามปฏิญกายโยเคยนั่งผู้จิตธรรมดาเด็กชมเด็กลานไปทางดามจังทางขมิบมโนนาโยเคยโดยขณีเต้บาดโดยโยติฮาตังทรงสารรอดอัมริกิมเบียนจิตสัจจานรูนาวิจารนั่งปฏิภูมิเบียนเดียบแต่จันนั่งเบียนการรูนาวิจารนี่นะแตงนันทิการอยู่บ่ายแตงนันทิการเศรษฐกิจแตงนันทิการศาสนาแบบปทอนี้วิจารนุ่มพดนกนงปฏิมวยมวยนั่งก็ปัตย์สารรอดอัมริกิบานประกาศโกรูมวยไอ้กี้คือปัจจัยธรรมตายังสัตว์ใดเพียบจังแนะนำมีนศาสนาไอ้แนะนำยุคเคยไอ้วิจิตรสัตว์บอกเก๋ยื่นกรอบถึงอ๋อเรายื่นมันเถื่อการประชังให้มันมีการเรื่องอะไรเจ๋บ้านจังให้บ้านเชียเนาประเทศจันปัตย์นกนกประเทศจันวิเคราะห์วิจารณ์อะไรประเทศจันก็มีนดำนอสายมุ้ยคือท่าก็เราแต่ทัวร์เอาจันนั่งคลายอยู่ประเทศกุมันนี่ก็ยุคเคยทำไหมก็ยุคเคยท่าจันบัตรสันจิบดาวมีปัจจัยธรรมตายอัตตรุยเจ๋เวียนหนึ่งทัวร์ไอ้หายหัวคนนี้อาจจะจับจะหายจังจันไปหายจิตจิตมาปอนฉน้ำอยู่ยังขมายพ่อแต่หายหัวคนนี้ละโหดหมดมาตอนสมัยลูกมาสิตรงนี้จันเอาแต่หายหัวคนนี้จังมาสิตรงกวาดบ้านโรเคิงดับนาสายมวยกระทะบาสันชิมเหมือนทัวร์ไอ้ประเทศจันคลายจิตเต็มคอมมิวนิตี้ประเทศจันเหมือนไอ้
miền ảnh phía trên tầm bối và tên Việt Nam mà chẳng lúc bạch bạc này có cái thơ ai và tên cái khai dịch cùng đi làm bày ói miền ảnh phía trên đuôi tầm bối chẳng đầm nó sai bà kê cái miền đi liền luôn thơ mất ai đập tên chết kế năng miền ca thì chẳng là bà thấy không chồng này cạn đây và tên còn chia với những khơi tha đời xa tay còn chia dưỡng miền ca lúc bạch bạc này đang rộp đôi xa nam hay bởi dừng dây tăng vì bảo vọt với tăng bị cao xa máy trên lá máu cứ tha dương miền ca xuống toàn tỉnh nhiều rồi dương xuống tham mua lại đấy mua lại từ mỗi cốt cứ nấu về để dương mình toàn miền ca ai gặp hiệp từ lớn nó sai luôn từ lớn và phục nền văn hóa luôn hay nhưng dương mình toàn chưa là vậy tới chỉ nhẹ đặt nón để dương vậy tăng bị đa máu cứ văn hóa là toàn là hai mình thiết dương ở chết vơ tam một tiên cũng nên tôi đầu tiên họ tại dương miền là thị mỗi hai tầng là chị và chia tập tay để dương miền trai không lo thầm luôn có vận tải còn thành dây từ đường là thị chia tập tay mua những dương ទេសនាខកខកគ្នាដល់ពេលយើងទេសនាខកខកគ្នាយើងមិនព្រមតាមមតិនរបស់គ្នាទេយើងគិតថាតើតាមបើអញមកត្រូវតាមបើអញវាខុសអញ្ចឹងបើអញខុសគឺអញញយបានអត់យកតាមបានឯខាគ្នាវាអត់ចេះតាមមតិនរបស់គ្នាទៅវិញទៅមកពួកជួនកាជួនពេលខ្លះទៅគឺថាមតិហ្នឹងវាមិនត្រូវទេក៏ប៉ុន្តែដើម្បីឲ្យមានឯកភាពជាតិពេលខ្លះយើងត្រូវតែសម្របមួយរយៈទៅក៏ប៉ុន្តែនៅពេលដែលគាត់នឹងចាប់ដើមដឹងខ្លួនវិញយើងទាញគាត់មកវិញបាទវាអត់មានអីប្រហ្
sân quát quân mình tên chấm nó trong cao ấy đại chỉ chấm nó tìm bay hay cơ chỉ tham crop tìm bay hay tham crop này sầm khăn một phát cứ ca bằng ca chấm nửa đôi môi sầm làm chuyện vui dương sập thay ní dương mình đăng tha dương tàu thơ say môi tầm bay ở không ai dương miên chấm nửa môi đại dương đa tàu tự đau chỉ môi kia thế dương lâu tôi chấm nửa lại nắng trong này dây pi sắt na dương mình bật qua tha riêng sắt na thế dương dương tàu tài dồn ông pi khăn đam để chấm slop tại này dễ dàng đội tự hoa tha tôi lơ say cái đó thì dương miên lại cái nạn môi ruộng đội tự hoa tha bờ chụp bùa dương vĩnh dương dồn khơi tha to tài dương dồn khơi tha nẹt đặc nón cứ mình chỉ tu ông mà mình đuổi đội dương dễ chẳng tăng tăng bị đam thôi đa phê ní cái dương nào thì trôi lơ cơ hồn đá tôi tự hoa tha nẹt vô bài qua tàu tìm miên quân tham bát chẳng mệt phiếp dương nẹt đặc nón qua tàu tìm miên quân tham bát chẳng mệt ca đặc nón cứ trên là ná dương tàu tè vô đằng rùm khnề muối nằm bay ơi dương nắng ban đa tàu đò cô đá muối rùm khnề chẳng bớt sân chia bà dương dây tha sát na rùm muối có vị ở khó đây vấn đề tầm khánh ta dương ai thơ ban đây ở đối với tia hoa tha bờ tây Israel bờ tây Israel bị chán từ phố bên tàu đói cả tha nẹt can sát na đi nhưng quạt miên chùm nưa rùm muối vấn đề bà dương dây tha to là miên sát na rùm muối cho nẹt đại cập bông can sát na đi nẹt cập bông sát na Islam nẹt đại can sát na bộ phốt chăng dương xua thay vô mình nào rùm bởi vì gặp ông ta rùm tại muối nè chăng dương ở đây vô riêng sát na vô mà giấy không phép rùm tại muối chăng bà này bà sân chim biên ca rùm thì muối nó bị lo phát thanh tai tam ca là bao giờ đấy nếu nhầm giấy chăng việt thơ tao ở bàn chăng thế to là dương vô à khẩn sắp bao nhiêu vô mau rùm muối sân đối thì họ thành nhẹ đặng nòm dương giấy chào sân đường đường sát na sao mới thấy dương bằng quây không tròn nắng có miền ca rùm sát na khóc như vậy chăng dương thảo bạn chăng ok mau tam sát na bộ phốt bản lò nên nó phải tha mà tam sát na kinh nữa ta mà tam sát na Islam ta dương cua ta vô sát na na rùm mùi dương giọt bản chẳng thế bây dương trâu cầm nát được bây dương nhận đặt nón dương trâu cầm nát tầm pi bảy hà rùm bá chiết dương trâu pi cầm nát tầm pi đầm nát sai rùm bá chiết hai năng dùng mà nay nên nhận chỗ bài với những bàn vía phật sát la hàm pi ở đường tập thể mùi mùi hai năng chấm lên mùi mùi chẳng nam cao cầm bảy chấm nát những chấm cơ thái chưa mà chỗ bài mùi được trong cả đó sai thà ta thôi chấm mấy tầm bảy ơi ta thấy cầm chiến năng miên ai cái phi rùm bà con អគុណលោកវិទូលោកស្រាប់សំណួរចុងក្រោយនៅក្នុងប្រធានបទរបស់យើងលោកស្រាប់បានលើកឡើងហើយថាដើម្បីឲ្យខ្មែរយើងមានឯកភាពជាតិនឹងលោកណាតាយើងត្រូវតែកំណត់នៅដំណោះស្រាយរួមមួយបាទអញ្ចឹងថាតើដំណោះស្រាយរួមមួយនៅពេលនេះលោកអាចជម្រាបបានមានអ្វីខ្លះដែរបាទយើងដឹងហើយថាដំណោះស្រាយរួមវាដំណោះស្រាយវាអាស្រ័យលើការកំណត់ប្រភពបញ្ហាហើយប្រភពបញ្ហាយើងមាន 3 ទី 1 ដោយសារតែបញ្ហាការយល់ខុសបំរុងនឹងហើយទស្សនៈមួយមួយនឹងហើយដែលយើងមិនមានចំណុចរួមអញ្ចឹងបានគេយកទស្សនវិទ្យាធម៌នឹងធ្វើយ៉ាងណាឲ្យប្រជាពលរដ្ឋនឹងគាត់ស្គាល់អំពីខ្លឹមសារអត្តន័យនៃទស្សនវិទ្យាធម៌ថាវាមានធៀបសំខាន់ 3 ទី 1 ទស្សនវិទ្យាធម៌ទី 2 ប្រជាពលរដ្ឋហើយទី 3 អ្នកនយោបាយអញ្ចឹងដើម្បីឲ្យធៀបទាំង 3 នឹងទៅជាអាចបំពេញទៅដល់គោលដៅគឺថាទី 1 គឺថាអ្នកនយោបាយ អ្នកនយោបាយវាកើតចេញមកពីប្រជាពលរដ្ឋអញ្ចឹងប្រជាពលរដ្ឋជាអ្នកកំណត់ត្រីវិស័យឲ្យអ្នកនយោបាយដែរ
chẳng phải chỉ bớt từ squat ấy từ spiritual nâng hai đấy bạn thời vô từ spiritual đặc nôm thời vô từ spiritual nâng từ bây giờ chỉ bớt ở vô đặc lập chậm nói nâng tìm mối hai sợi chật tổng vừa bài mấy à ca thì dễ bài mấy ca bị trả nào bài mấy ca vừa bài mấy cái hai sợi chật mà nè chẳng nếu bên này vô bài nâng quạt squat ông pi ắt thả bây giờ ông pi đầm lại này sợi chật hay quạt vô sợi chật đặc nôm cái nào quạt thứ tam khâm sa sợi chật sợi chật đang ấy đặc nôm quạt sau chớ đó chìm mê đặc nòm quạt miền đây ta chìm mê đặc nòm lừa nẹt để vô bài nâng tiệt mày nè vì bố phía sau chớ đó nâng chìa tua ong đá bầm ra phao bây giờ ai mà nuôi chiết nâng nòng bờ tê nâng giống bữa nẹt vô bài squal ông pi ắt tận này khâm sa sau chớ đó nâng hái sau chớ đó nâng khai chìm mê đặc nòm bọc quạt thế thì pi smart trăng giống nâng bây giờ bây giờ bớt ở squal pi pi smart trăng ta ta smart pi smart trăng rồi viên mà nuôi mà nẹt từ mà nuôi มันจะทานมือแต่มันจะทานมือกรอมมือแต่กรอมมือนึงทั้งเธอตื้อคือทำเป็นพิบสมัครตรองอยู่พวกนี้ตัวเองจะเมาหนึ่งถ้าพิบสมัครตรองวิปลอดพัดอัฐประโยชน์ใส่คลาดเรายืมแหน่งหนึ่งจังเดิมเป้แต่เนี่ยโยบายนึงโยพิบสมัครตรองหนักหนึ่งครองชีวิตแต่ครองจัดนุ่งกำหนดบอกว่าจังพิบสมัครตรองบานบ่มเป่งพ่อประโยชน์แต่บานมนุษย์ชีวิตครุกนี้หนึ่งครองประเทศหนึ่งให้พิบสับปะรดจังยืนหนึ่งเอาไปชีวิตสกอลทัศน์ไอ้สับปะรดถ้าสับปะรดมีในใบไม้ ดำใบไอ้นั่นโยบายโยพิบสับสับปะรดแต่อันวัดในขนมจีบวัดนุ่งกำเนิดบอกว่าทุยจีกับรู้จีบุกุลซาเทนังดำใบโยกพิบสับปะรดแต่อันวัดแต่ครุบมนุษย์ครุบสตอปันนั้นสังคมมันเนี่ยแต่เป็นนุ่งให้พอลได้แต่ตัวบ้านพอลได้ใจเตยการไปจีบปะรดนั่งวิการเนื้อสิกระไดอ๋อจีบุกนี่ตัวเป็นยังมาให้นึงการบันทึกขลุ่น แม่ทางบานเธอยู่เนี่ยโยบายอันจีบุกุลชนะบุกุลออกชาเร่คือถ้าเธอบันทิพย์ครุ่นแม่นะบันทิพย์ครุ่นมีในทางเนี่ยยุลังเนี่ยมันยุลเนี่ยยุลเตยบันทิพย์ครุ่นจมูกเนี่ยมันยุลมันจังให้เตยแต่โรคมันชูใบดำใบสังครุ่นผมพลื้อเนี่ยมันยุลเอาก่อนยุลได้ด้วยผมพูดเรื่องโรคบันทิพย์ครุ่นบันทิพย์ครุ่นจมูกจนอากาศเตะด้วยจีอองลีเมียจังจีจนอากาศเตะจีทิศตะกอได้สำหรับมนุษย์ปัจจัยผมพูดบาน บัดบันทึกล้วนในจุ่มปูอองลิมีถ้าอองลิมีก็ชื่อมนุษย์ได้มีสระประโยชน์ได้มีสระดานุพลชีบกุลชนะก็ปัตย์ข้อทองตะการยุ่งข้องหนังไอ้จังเราไปได้อองลิมีเป็นเจ้านามปีเอาไว้ได้ปปุตมีนปุติการได้ก็เป็นเจ้านาได้คืนทัตเตอร์จังให้ก็กรายจัดริพันกรายจัดมารกพลอยเตยเวนนึงก็ท่าปปุตบ้านบันทึกล้วนจุ่มปูอองลิมีเพื่อเอาอองลิมีบันทึกล้วนจุ่มปูปปุตเวนเห็นยังจังเวนในท่าอันนี้ไปได้ละท่านแนนโยบายบันสกอลอัมพีอัฐประโยชน์ในการบันทึกล้วนหายยิ่งก็ท่า
ี่ยยังอ่านบทอุทิหอท่าการอัตมุตการอัตมุตยังได้การอัตมุตคือท่าทุยอย่างนั้นปัจจุบันเราตื่นยุ่งลงพี่อัตนาในคลำซาการอัตมุตให้ทุยเอาเนี่ยดักน้อมเนี่ยอยู่บ่ายนึงตัวโยกการอัตมุตหมดทุยจะดักน้อมเจ็ดดักน้อมกับนัดเต๋อจึงคือตาพีอัตมุตนี่ไอ้ได้หนึ่งอาใจจะพอไปย่อยตลอดปัจจุบันให้หนึ่งคืนอัมพีพีประสาพีอัตชอในการอัตมุตนี่ไอ้ยังคือท่าปัจจุบันจับดามีนสกเรศสกเรย์จุ่มร้านดาวิสาตาเนี่ยอยู่บ่ายบันโยกาบันทิพคลุ้นด่านนักน้องเจ็ดนุ่งกับดักน้อมก่อนยังให้บันยังคือท่าตู้สปุตริสคอแต่งรับจำนวนแต่ที่มันไออัตวัตอะไรรับแต่งออกทั้งตัวเองคือท่าหนึ่งมีนเปลอะไรรับไปออกโดยฉะนั้นยังคือท่ารับจำนวนนี้ในเปลแต่เนี่ยอยู่บ่ายโยต่อทื่อจีบมุกดักน้อมกับนัดเจ็ดบอกก่อนได้ยังคือท่าปฏิจิตหนึ่งมีนกาไอกระพริบเคลียวิพุโรดายซาแต่พ่อไปย้อยแต่ตามเยอะเนี่ยดักน้อมแต่ในอยู่บ่ายในโยตุสปุตริสดักน้อมนั่งให้ได้พ่อไปย้อยแต่ก็สามันบานบ่มราชุนตลอดจนรวมเจ็ดโดยเคลียร์โดยมันเรื่องอ้างประกันปะปุ่นหรือคนเนี่ยเจ๊งเนี่ยงงเนี่ยกรอเนี่ยเบียนอัดบานประกันเนี่ยคือถ้าบ่มราแต่ก็โดยจิตแปรตัดเจ๊งเรียกเมาคือบ่มราสิ่งใดสิ่งการเรามนุษย์สัตว์ทุกจิตแต่ก็มันประกันดาวตอนนั้นเนี่ยเบียนมันสุดตัวหรือคนเนี่ยเจ๊งมันเบียนสุดตัวมันบานในยิ่งจังที่โดยจิตสวายหลุมมุดหลห้องเสริงก็บ่มราสัตว์มนุษย์กรุ๊ปวันนักกรุ๊ปปอสมบัติบานเรื่องอันนี้ทูสเวริทอร์ได้ยังไงที่ถ้าทูสเวริทอร์คือถ้าบานผมปิ้งดำเนินการเราจุนรุ่งเชิดได้มันประกันเนี่ยมีเนี่ยกรอหรือเนี่ยเราเนี่ยกรอนเตยังไงก็ท่าดำนอสไรร่วมคือทเวยานาเอาไปจีบรอดยุลดังอัมพีอัตนาคลำซาในทูสเวริทอร์แต่งรับจำนวนหายยกคลำซาทูสเวริทอร์นึกปัจจุบันเราจุ่มโฮท่าไม่ดักน้อมคือตุสปฏิทวานุกเป็นนุ้ยเนี่ยโยบาย
ត្រូវប្រកាន់យកទស្សនវិទ្យាដាក់នៅក្នុងចិត្តក្នុងគំនិតខ្ញុំគិតថាអ្នកនយោបាយនឹងទៅជាអ្នកបំរើទស្សនវិទ្យាធ្វើជាគំរូដល់ប្រជាពលរដ្ឋក្នុងប្រទេសពេលនោះហើយប្រទេសរបស់យើងនឹងឃើញសេចក្តីរុងរឿងហើយសេចក្តីរុងរឿងនឹងហើយដែលធ្វើឲ្យប្រជាពលរដ្ឋចាប់ដើមមានសេចក្តីសុខសេចក្តីចម្រើនហើយសុំចេះស្រឡាញ់គ្នាចេះបំពេញតម្រូវការគ្នាទៅវិញទៅមកដោយមិនប្រកាន់ដោយមិនស្អប់ដោយមិនប្រមាថដូចជាសពថ្ង
ຈັ່ງຄືຍັງເບີປີພຸມສິວິລຫນຶ່ງຈຳນວນເລືອກຫຼັງຖ້າການປາຍປູລອາສະນະຄົມສັງກັດປີ້ເສງຕິດດັ່ງໃນຂອງຈິດນັ້ນທີ 20%ជាងត្រូវបានគេពុះជ្រៀកជាជំរិតជំរិតច្រើនជំរិតណាគឺថាគណៈបកមានប្រមាណពុះជំរិតជាប៉ុណ្ណឹងគាត់មួយច្រើនមួយតិចតែប៉ុណ្ណឹងអញ្ចឹងអាកំណត់ទស្សនៈយល់ខុសគ្នាកំពុងហ្វាយទីគ្នាកំពុងតែឆ្លោះគ្នាកំពុងប្រកាសប្រជាគ្នាឬទស្សនៈហ្នឹងឯងមានតនទៅធ្វើចេញមនុស្សមិនតនរៀងសម្អាតជំរះមិនទិលនៅកំណត់ទស្សនៈខុសគ្នាហ្នឹងហើយអញ្ចឹងបានតែបញ្ចប់ទស្សនៈគឺត្រូវយកទស្សនៈពិតដែលជាធម៌សច្ចៈន
ອັດສະລໍາເດຄືຖ້າຈິມີກີຮ່ວມສໍາລັບມະນຸດຊິປະລະບົດຮ່ວມສໍາລັບຊີວິດຮູ້ໃນໂດຍຊິຂ້ອຍຄິດຖ້າຈໍານວນນີ້ຄືສໍາຄັນນະດັ່ງໃດດອສໄລຄືຖືຢ່າງນາឲ្យປະຊາປະຊົນດັງອໍາປີຕຸສຸປະລິທວາຈິມີດັກນໍາຈິດກຳນັດຂອງຍິມແນ່ທີ 2 ຄືຖ້າຖືឲ្យປະຊາປະຊົນສະກອບອໍາປີກະຕັບໄກຕຸນຕີນີ້ວິຕໍໄທឲ្យກວດສະກອບປີກະຕັບໄກຕຸນຕີນີ້ວິຕໍໄທឲ្យກວດສະກອບອໍາປີດໍາເລືອກາດໍາເລືອກາຂອງມະນຸດ ដើម្បីឲ្យគាត់ស្គាល់តម្រូវការមនុស្សគឺថាមនុស្សវាមានតម្រូវការពីរតម្រូវការទី1គឺថាផ្នែកការហូបចុកស្លៀកពាក់ការប្រើប្រាស់សម្ភារៈគ្រប់បែបយ៉ាងគេហៅថាបច្ច័យ4ហ្នឹងហើយតម្រូវការទី2គឺផ្នែកផ្លូវបញ្ញាផ្លូវគំនិតហ្នឹងឯងអញ្ចឹងហើយបានន័យថាជាពលរដ្ឋត្រូវតែស្គាល់អំពីតម្រូវការហ្នឹងទើបគាត់អាចស្គាល់អំពីកាតព្វកិច្ចទទួលទីរបស់គាត់ហើយគាត់នាំនេះអនុវត្តដោយមិនបានមើលពីកំហុសអ្នកដទៃដោយមិនបានចាប់ប
đại chi ca từ tu học từ bậc quát ảnh nội vật ở ban hai quát quần chúc bắp bắp thoa mưa cầm hoa nẹt đồ thầy cứ quát chặt đang mưa cầm hoa luôn ấy hai riêng ảnh nội vật bẩm pin ở vai đại chi cái tập cái tuần ti bọc luôn ấy nu dùng cái ta sừng cúm chặt đang cắt bẩn thôi tùm nọ chặt bẩn thôi cắt bẩn thôi tùm nọ đại sai tùm nọ sắp thay đại sai dương ở ban mưa cầm hoa luôn ấy bị phết sao bọc luôn ấy dương ba gì bất ở chết hai dương ba gì đau này dương từ mưa cầm hoa nẹt đồ thầy chặt bắp can đồ thầy ảnh nước tùm nọ cái can là can lang can lang đẹp thôi vậy ban đại bây dương thơ rùa môn đi với ha vì chỉ bỏ ra cái bị quạt score bị cái tập cái tu ti cái tu học tập bỏ qua thay nhưng cứ thắc quạt chốt vì phụ quạt chặt đan chay chay luôn quạt thắt tai luôn quạt thưa ai khá đã bay bổng pin cái tập cái bỏ quạt quạt thời thời lát thời thời bổng pin tu ti bỏ quạt ta quạt bổng pin hỏi ngay trời hay nở cướp hay nở vì ban cướp chưa long chưa hay nở được chứ pi mùi thay từ mùi thay quạt chay chay ở vây đây chỉ cầm hoa bỏ quạt nè chẳng bao giờ cướp kia nom ni chay chay à vây đây chỉ cầm hoa bao giờ cướp kia tới nhưng cái ta sừng cúm chặt đan chấp đảm minh sơn để phê vai chấp đảm mà áp vật sự mật phê chấp đảm áp vật quân tâm lại bộc luôn này ấy chấm đại tị bấy để chấm dây mình chẳng tha nằm nó sải rùm nó cứ tha thôi giang na ao bị chi bờ rót score ông pi lệ nè sự bát này nè vô bay bờ quát ắt minh lệ nè sự bát đẻng pram đằng tê quát màn ai để chi bộc cul đại chi bộc cul sa thiên nè đại chi bộc cul đầm nang ao phò bị chạy rùm đại chi bộc cul đại đầm nang ao sẽ đi sờ lạnh rùm đại chi bộc cul đầm nang ao cái hai ta sẽ đi sừng hầm rùm bàn đi thế đấy to từ quát minh lệ nè đẻng pram nâng tê quát khai đại chi bộc cul đại minh lạc nè rùm là bao chung chít bao nhiêu chẳng những cái thằng nằm nó sai rùm đi vì chi chấm nói chấm khăn nát thôi giờ nó ở chi cross qua ông pi chấm nói chạy bay đường tới lúc sừng cung bao nhiêu nâng chụp nơi ở vây để quạt po mặt nè quạt nâng ban lập tập hoa ở vây để quạt po mặt nè khmer nè chui cái pi phụ quạt chặt đam pi luôn ai chui luôn ai ông cụt bà ông cụt lục nhiệt thi chung cái phật đạo từ lòng ất sầm thà ta lục ất sầm miền ở vây trong bản thai nơi nhiệt thi chung cái đấy chấm sầm đạp thiện bọn bảo dưỡng cứ ai cái thiệt chết bản lục sầm miền tây buôn nhiệt thi bà ba sầm quân lục sầm văn thí trong cái này cùng nết tập bọc nhom tẹt tường rừng ai cái thiệt chết này nhom đào tại sập khán tim mũi từ lư cù cà chấp miền này thá bất tử bảo dưỡng nưng ta ai cái thiệt kia bật bọc hai nơi ប្រព័ន្ធនៃការគ្រប់គ្រងរដ្ឋតាមបែបប្រជាធិបតេយ្យបើយើងមើលតាមរដ្ឋធម្មនុញ្ញមានន័យថាយើងព្រមហើយ
ตามที่เงียบกับโรงเรียนที่กรองปารีสการบรรจบจุ่มลูกสังเครียมสีเวิร์ลเวียงขมายหนึ่งขมายมีในทะยิงไอกระเพียบไอกระเพียบคลีหายบานบังการเนรทัศน์สำหน่อยมวยนิจิจำหน่อยมวยแต่มีการไอกระเพียบคลีตีปีเด็กยมมือคืนปัญหาสลัดท่อระบบเนี่ยนโยบายได้ยืนยันที่เจอเปียกเป็ดจังไรระบบเนี่ยนโยบายกู้บังรูมชัดบังรูมกายปราเปียกเป็ดจังไรไอเมียงกาอัดเชียร์ใส่ขี้ชี้ไปเสะได้ยืนจอมในเย่พิซซ่าได้บังกอกาชื่อจับพิซซ่าได้บังกอกาชื่อจับกู้ชี้พิซซ่าจอดปากกันได้เกี่ยหาเมียนมูลฐานไฮพอลชบาลัวพิซซ่าได้จอดปากกันเมียนมูลฐานไฮพอลชบาลัววิทย์เพื่อเอาเมียนกาชิจับตีใบกาพิซาได้ประมาทพิซาได้ประมาทเตลือเจี๋ยบุกลึกแหลกนะระบบตอครูนนะระบบกรมครูซาลูกกษัตริย์เทียบเจี๋ยเรื่องให้ได้น้อมเอาเมียนกาใบบะได้จังดำใบเอาชีดยืงเมียนกาไอกับเพียบนี้ยืงบ่งร่วมปัญหาแต่งอ่อนนั้นโดยเทียมบานเย็นจังแต่งในสลัดท้อตามระยะพิซาเปียสมดายจมพูนในนโยบายกู้เอายืมจับดามทุกการอัจฉริยะนี่อัจฉริยะนี้ประตอมาติดยื่นการฉบับยมซาสเตอร์ตายมือรอยเพริ่ยสเตอร์ตายมือรอยเพริ่ยประสันใบยื่นรีบจอมยื่นการของการอ่านบทฉบับอ่อยบานประปีอ่อยบานภาษานะเขียนมูลหลายตั้งบางเขียนใหญ่ตาวีประสันปลุกยื่นเคยท้ายการรีบจอมนี่อัศรัยเกเนตตีเนี่ยเรียบแต่ใบขยมเนี่ยเรียบอาจเป็นจำใบประสันเนี่ยโดยเปลี่ยนเพียบประกอบปัจจัยเชี่ยงผัวเกณฑ์เรียบจังบ้าประสันรีบจอมฉบับนั้นไอ้อาณาวัตบานตู้เตอร์จมพัวปัจจัยประวัติเกี่ยหายท่ารู้เนื้อโดยสมาเพียบเนียจมพัวมุกฉบับเมียนในท้าโดยเข้มใหญ่ขังดามจังบุกโกลได้ข้อเตาปิ่นในโดยฉบับบุกโกลได้ละอ้อคู่ฉบับเมียนกาเลือกสะซ่าก้าวสะซ่าเมียนเชี่ยวิเดะจุนก้มเอาจุนได้ละเคราะห์คลายเตยเชี่ยวิเดะจุนเนี่ยได้ละอ้อคลายเตยเชี่ยวกระตจุนวิจะบ่งจะบอลขี้นะยื่นวิอัดเมียนไอ้มวยแบบวิ่งดำไหลฉบับแบบล้อฉบับล้อแบบนั่งบ้าสังกุมยื่นมันพลักกระโดดแบบนั่งเต้เนื้อแต่โชว์ตามตุ่มล้อด้วยขมยิงยังท่าตัวแต่เมียนเนี่ยนี่ใส่สะได้เนี่ยดักนอมเนี่ยต่อสู้เชี่ยบันดักนอมก้าวได้เชี่ยบทพิสูจน์ในปัญหาได้เอายืนคืนการดักนอมแบบนั้นวิ่งมันสอบติดตามกูลกาได้ประปอนในการควบคุมรถตามใบปิจิตรปฏายได้กี่รอคืนที่ประปอนควบคุมรถตามใบปิจิตรปฏายได้กี่รอคืนนั่งกิจทับปิจิตรรถมนุษย์มันเนี่ยมันเนี่ยมีตุสนะนึงกลุ่มนึกโจรมนึงปัญหาสังคมนึงเรื่องโยบายอาจจะหอบปัจจุบันดอสไลเรื่องเรียนครูดอสไลเข้าขี้นะก่อนแต่การดอสไลนุรัฐบาลตัวการความโตปีปัจจุบันได้เชี่ยมจากประเทศตามกูกาฉบับกิจกรรมรัฐจำนวนประมาณนั้นนะยิ่งถ้าเนี่ยชาวถ้าจบชาวบ้านเชี่ยดำนางหรือกับมันเชี่ยดำนางก่อนแต่บันดังเดย์จังสังขัยมาเว้นมูลฐานได้สำคัญในการรวมชีพคือการอ่านอวบฉบับให้กรอมสลัดทอสำคัญนะอ่านอวบฉบับหนึ่งกรอมสลัดทอไอ้บ้านคือจิตยิ่งมีการรวบรวมใครให้กรอบสารทอด้วยเข็มเย่เหม็นจังการประยะกายการเพี้ยสำใดหนึ่งการจีบประมาทกะเตียนเคลียร์แต่วิ่งแต่เมาเจ้าประกาศประจีกับพังนั้นวิจีให้น้อมเอาเชิดใบบัตรบาสมอกุลบัตรเรียนมันจะสดงสุขมาปอจิตีเมตรัยเนตีผู้ตรวจการสัจจทอสังกุมบัตรขึ้นทางมาดอนที่จังมันเจ้าพายเทียบบาสมาธิกระทรวงแคลนอกุลนาการตามดานสดับระบบปริมดทางโซนแคลนอกุลตัดดอนและวิคมันบางยังหนึ่งของใครนี่คือมินโลปัสร้อมหนึ่งโลพวงสระหนึ่งลูกห้องวิตุอกุลจุดเรียบเรียบเวียกมันแตกใบบานบ่าอกุลจุดเรียบเรียบบ่านำการนาเขี่ยมโซมกราบถวายบังคุมหนึ่งจุดเรียบเรียบกุลจะชุดรวมเชียร์แตกออกบ้านสมอกุลลกและสนับประชุมมาปอจิตีกรบรับอ่านการปฏิทายระยะไปมือเมาบ้านมักดอลตีบรรจับหายเนียงขยมเจมีมีหนึ่งสักการะในประชุมมาปอโซมประสัตตโปเจเสรัยมงกุลจูดดับไรเม็ดและสนับอจูบตายสำนางละอ๋อสกปรีบบวบประสาหนึ่งจกใจนรอลกรุบเพียรกันกางีโซมอกุล